เมื่อเจ้ามา มีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญ คนดีตังหลายนะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย บ่ายมาก็หมุนคืนมาฟังรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งต๋ามปกติเป๋นวันปุธนี่ก็ดำเนินรายก๋านโดยอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาวเฮาเนาะ วัดปากตางเจริญ มาอู้มาจ๋า ผู้ร่วมรายก๋านก็ในเมตตาธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวี วัดมนต์ฤๅษี เปิ้นจะอู้แล้วก็ตอบใต้ปัญหากั๋นเนาะ อาจ๋ารย์พระครูสุเมธธรรมเสวีนี่เปิ้นเฮียนมานักมาหลาย เปิ้นแตกฉานในด้านธรรมะ เรียกว่าพระไตรปิฎกเคลื่อนที่ แต่เนื่องจากว่าวันนี้อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็ติดศาสนกิจนะ คณะสงฆ์จังหวัดเจียงใหม่ เปิ้นก็ไปเป๋นเจ้าภาพเนาะ เนื่องในงานบำเพ็ญกุศลศพ ในพระเดชพระคุณหลวงปู่พระราชธรรมาลังการ วัดบุญญาวาสปู้นเนาะ ตี้เฮาไปกั๋นวันนั้นน่ะ ศรัทธา ก็บ่สามารถตี้จะมาจัดรายก๋านได้ ก็เลยมอบหมายถวายเวลาหื้อตุ๊ลุงยองมานั่งอู้นั่งจ๋า กับป้อออกศรัทธาเนาะ ต๋อนบ่ายนี่นะ ท่ามกลางฝนตกเฮ้ย บ่ากองว่าเปิดเพลงนำรายก๋านน่ะ ฝนไหมาบะบะว่ะ นักเหมือนกั๋นเนาะ ซาไปพ่องอันนี้เฮา ก็เป๋นพายุอี้น่ะเนาะ เปิ้นว่าเฮาก็ว่ามันจะยั้ง เจ้าก็หันแดดอ่อนๆ มาแล้วนะ แหม ขึ้นตกมาอยู่ ศรัทธาเนาะ ก็จุ่มเย็นนะ ตกก็ตกดีตกงามเด้อ นะ มีฝน มีลม ก็กึ๊ดยามเมื่อฮอดเปิ้นแล้ง ก็กองหาเปิ้นได้ เอ้า มาปะกั๋นแล้วก็ขอประกาศเอิ้นเอ่ยไปตังคืนบุญต่างๆ กั๋นเน่อ และซึ่งก็สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ 15 ถึง 17 นาฬิกา หรือว่าบ่าย 3 ถึง 5 โมง ก็ขอขอบคุณสถานีวิทยุวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ก็ฟังกั๋นไปนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลงหลาย ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์เน่อ องคลุงในเมืองฟังกั๋นหลงหลาย ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เน่อ ปี้น้องแม่แจ่มก็ฟังกั๋น ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ ของป้อดม พุทธวงศ์เนอะ อำเภอสันป่าตองนะ ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปางนะ วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เนอะ อันนี้ก็เป๋นรายจื้อรายนามนะ สถานีวิทยุคลื่นบุญต่างๆ ตี้เปิ้นฮับรายก๋านในวันนี้เนาะ ศรัทธาญาติโยมตังหลาย ก็ถ้ามีเปิ้นเฮาก็บ่ได้ยินเนาะ นี่เปิ้นลิงก์สัญญาณเถิงจองเถิงบ้านก็ฟังกั๋นไป มันได้ผล ศรัทธาญาติโยมเนาะ บางท่านบางคนเนี่ยก็ไปวัดไปวาบ่ได้ ก็เอาวิทยุเนี่ยตวย เอาเป๋นกู่เป๋นกิม ฟังน้ำฟังธรรมไปพ่องเอ๊ะกะ อยู่บ้านอยู่จอง ฟังได้ทุกอิริยาบถตังสี่ จะนั่งฟังก็ได้ นอนฟังก็ได้ ในก๋านบ่าลอบตอบแต๊ไปก็ฟังกั๋นไป อันนี้คือว่าตุ๊เจ้าครูบาอาจ๋ารย์หลายต๋นเนาะ ตี้เปิ้นมีสมณะเมตตา มาออกอากาศหื้อศรัทธาได้ฟังนะ ดีว่ามันจะได้ไปอาราธนา มีใบฎีกานิมนต์ บ่มีสิ่งตอบแทน มีสังกั๋นเตียนหยังสักอย่างออกนะ ก็มากั๋นโดยจิตโดยใจ๋ โดยความว่าศรัทธาบางทีเปิ้นบ่ได้ไปวัดไปวา เอ๊ะกะ โหยหา ก็ฟังกั๋นไป ยามค่ำยามคืนเถิงปู๊นน่ะ เข้าตี้นอนปู๊นนะ แจ้งมาก็ฟังกั๋นแถมเอ๊ะกะ ศรัทธาเนาะ ไหว้ต๋าหลับ ไหว้ต๋านอนเนี่ยพ่อง อย่าไปว่าฟังวันค่ำคืนฮุ่ง ฟังไปก็หลับไป นี่นะเนาะ วันนี้ตุ๊ลุงก็น้อมนำมาพระธรรมเตสนามรดกธรรมเนาะ มรดกธรรมปื้นบ้านปื้นเมืองเฮา สาธโวเนี่ยกะ ชั่วโมงตี้สองกั๋นเนาะ นะ เป๋นมรดกธรรมปื้นเมืองนะ สังขารธรรมมีในต๋นตั๋วเฮานี่หมดนะ อย่างเจ้าตุ๊ลุงเกริ่นนำเข้ารายก๋านเป๋นกลอนนะ เมื่อเจ้ามามีอะไรมาด้วยเจ้า มีหยังติดต๋ามเฮามาสักอย่าง มามือเปล่า ใผบ่ได้กราบ บ่ได้กราบอันหยังก็ สำเนาตี้ดินก้ำสังกา อี้น่ะ มาสักคนน่ะ บ่ได้ไปกาใบ ธ.ก.ส. เนี่ยมาก็มามือเปล่า แบมือมาก็แบมือไป เอ๊ะกะเนาะ ก็เดี๋ยวก็สังขารตี้ไม่แน่นอน สังขารธรรม เตสน์ช่วงตี้สอง ต่อไปตุ๊ลุงก็จะเอาเรื่องกรรมมาอู้ไว้ก่อนเนาะ ก อำ กำ อันนี้กำไร ก ล ล ม อันนี้กัมมุนา วัตติ โลโก สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรม กรรมก็คือก๋านกระตำของเฮานี่แหละนะ กรรมเฮาทำไว้จาติแล้วปางหลังก็ดี เอ๊ะ เฮาเกิดมานี่จะหื้อยังเป๋นทุพพลภาพกา เกิดมานี่มีผญาปัญญากา บางพ่องก็ฉลาด บางคนนะก็ร่างก๋ายก็ดูพังร้าย บางคนก็หล่อ บางคนก็งาม เป๋นไปต๋ามกรรม เหมือนธรรมมหาวิบากเนี่ย ตี้เปิ้นเล่าไว้ ต๋ามกรรมตี้เฮาสร้างไว้เนาะ ศรัทธานะ เปิ้นว่าเจอกรรมและผลของกรรมไว้ก่อน นี่ กรรมนี่บ่หลงเจ้านะ ทำไว้จาติแล้วปางหลัง อย่างโมคคัลลา เปิ้นก็ยังได้ฮับกรรมอยู่เนาะ ความสบายใจ๋ตี้เกิดจากความปลงใจ๋ ความปลงใจ๋อะ เจอในเรื่องกรรมนี่ แล้วก็ก๋านหื้อผลของกรรมนั้น ยิ่งใหญ่มากนักเนาะ นะ เมื่อต๋อนประสบความตุ๊กข์ยากใดๆ ก็ต๋ามนะ ก็ความเจอในเรื่องกรรม แล้วก็ผลหื้อของกรรม ก็จะทำหื้อปลงใจ๋ เออ มันเป๋นกรรมของเฮาโดยเนาะ ยอมฮับว่า เออ ต๋นนั้นได้เป๋นผู้ทำเหตุไว้ใน เหตุไว้ ดีพ่องบ่ดีพ่องนี่นะ ถ้าว่าเฮาทำเหตุไว้ดี มันก็ตอบมาดี ถ้าทำเหตุไว้บ่ดี คำเปิ้นก้ำสังกาอี้นะ คำปอคำแม่ ยิ่งคนตี้คำปอคำแม่นี่นะ บ่ต้องรอจาติหน้า หันจาติเนี่ย หันมาหลายๆ แล้วนะ เนาะ เป๋นกรรมตี้ติดหัวจรวดดูเนาะ อาจจะในปัจจุบันนาจาติ หรือว่าก็บ่ได้ ก็อัน หรือในอดีต ในกาลนานใดก็ต๋าม ไก๋ก็ต๋าม ตี้เมินนานจ๋ำ จ๋นจ๋ำบ่ได้ ระลึกบ่ได้ และก๋านหื้อผลของกรรม ก็บ่อาจหลีกเลี่ยงหื้อป๊นได้ จะจ๊าหรือว่าจะโวย ก็ต้องหื้อผลแน่นอน ข้ามภพข้ามชาติหื้อผล นี่ มันข้ามภพข้ามชาตินะลูกเน่อ แล้วก็เรื่องของกรรมนี่ มันล้ำลึก เข้าใจ๋ยากว่ะนะ เข้าใจ๋ยากนักหนา ถ้าเข้าใจ๋แม้เพียงพอสมควรก็จะได้ความสบายใจ๋กว่าตี้บ่เข้าใจ๋เอาเสียเลย บ่เข้าใจ๋เรื่องกรรมหื้อเลยนะ ความตี้บ่เข้าใจ๋เรื่องกรรมนี่ แล้วก็อัน ก๋านหื้อผลของกรรมเนี่ย ก็เป๋นอัน มีโต้ษสถานเดียวไอ้วะ มีโต้ษสถานเดียวกั๋น เฮาตระหนักเรื่องกรรมไหมนะ บ่มี แปลว่าบ่มีคุณเลยนะ ไม่มีคุณประโยชน์เลย บ่ว่าจะเป๋นกรรมของตั๋วเอง หรือว่ากรรมของผู้อื่นก็ต๋าม ก๋านบ่ฮู้ในเรื่องกรรมไหมนะ เปิ้นว่าผู้ตี้มีปัญญาแม้พอสมควรจึงพยายามทำความเข้าใจ๋ในเรื่องของกรรม หรือแม้บ่เข้าใจ๋ บ่เข้าใจ๋จริงก็ใจ๊วิธีเจื้อไว้ก่อนนะ ซึ่งก็เป๋นก๋านแสดงความเป๋นผู้ตี้มีปัญญายิ่งกว่าผู้ตี้ปฏิเสธ บ่ยอมฮับ บ่ยอมเจื้อเสียเลย แน่ จบเน่อนี่นะ ก็คติธรรมโดยนะ สมเด็จพระสังฆราชสกลมหาสังฆปรินายก สมเด็จพระญาณสังวรเน่อ นี่นะ ผู้ตี้ธรรมคนเดิมส่งมานะ ขอบคุณหลายๆ เอามาเล่าสู่จู้กั๋นฟังเนาะ เรื่องกรรมเนี่ยนะ ศรัทธา มีจริงนะ กรรมตี้เฮาได้มาเกิดร่วมกั๋น กรรมดีก็เป๋นวาสนา บ่ใจ้ว่าพบเจอกั๋นง่ายๆ นะ เปิ้นเรียกว่ามาจู่ๆ นี่ จะมาปะกั๋นง่ายๆ ก็บ่ใจ้ บางคนนะผ่อลอ กรรมตี้เปิ้นสร้างกั๋นไว้ บางคนเนี่ยไปเป๋นไป๊ เป๋นเขยเมืองนอกเมืองนา ญี่ปุ่นก้า ตังนอก เมืองนอกเอ๊ะ มันเป๋นส่วนตี้ว่า เป๋นเรื่องของก๋านทำบุญกั๋นมาแต่ก่อนเก่า มันเรียกว่าบุพเพสันนิวาสเนาะ อู้ คันเรื่องกรรมมาเถิงสุดเส้งนะลุงเนาะ กรรมนี่นะ กรรมหนักกรรมหลาย กรรมก็ซ้ายกาตุ๊ ก็อันกรรมมือนี่หาสะได้กา แต่อันกรรมตี้จะหื้อกำเนิดเกิดนี่นะ โธ่ ยากนักเน่อ อ่ะ ต่อไปตุ๊ลุงก็จะเอาอันนี้มาว่าแถมกำนึ่งเกินเน่อ ศรัทธาญาติโยมตังหลาย ฝุ่นซาเม็ดไปแล้วลุงเอ้ย เจ้าเอาละมาบะบานี่ ต๋อนตี้อันเข้ารายก๋านใหม่ๆ นะ เดี๋ยวนี้เบาไปละ เอ้า ตึงวันนี้เฮานะ ศรัทธาญาติโยม เฮาต้านตังหลาย เป๋นคนตี้มีความโจคดี เถิงแม้นว่าอายุขัยเฮาแก่มาแล้วก็ต๋าม เปิ้นว่ามีแปดข้อ เก้าข้อ 10 ข้อตวยกั๋นก็แหเนาะ มีข้อตี้นึ่ง ยามเจ๊านี่นะ ยามเจ๊ายามวันนี่ ถ้าหากว่าเฮาตื่นเพราะเสียงนาฬิกาปลุก หรือว่าโทรศัพท์มือถือ หรือว่าเสียงอื่นๆ ก็จงยินดี แสดงว่าเฮายังครองโลกอยู่ เกยว่าแล้วนะหลวง เอาว่าลืมเลยเนาะ โทนเนาะ เดี๋ยวจะว่าธรรมอยู่ ข้อตี้สองนี่ หลังจากเฮาตื่นนอนแล้วนะ จงดื่มน้ำ น้ำนี่เป๋นยานะหลวงเน่อ กิ๋นเข้าไปมันจะขับถ่ายชำระ เรียกว่าถ่ายของเสียออกมานี่นะ ข้าวก็กิ๋นหลายๆ พ่อง หลังจากตื่นนอนมาก็จงดื่มน้ำ แล้วก็ส่งความ เปิ้นว่าส่งข้อความเถิงตี้อันต้านตี้ฮักและก็ห่วงใยนี่ นั่นก็แสดงว่าสมองยังเฉียบเนี่ย สมองยังใจ๊ได้อยู่ และมีสุขภาพดี ต้านสามารถเริ่มต้น วันใหม่ตี้สดใสได้ นี่ ข้อตี้สองนะ ข้อตี้สามเนาะ นะ ข้อตี้สาม ต้านยังได้ฮับข้อความ สมมุติว่าส่งข้อความมาเนาะ แล้วก็โทรศัพท์ก็ดี จากเปิ้นๆ จวนไปฮับประทานอาหาร เล่นกีฬา เล่นเกม เนี่ย แล้วก็พบปะสังสรรค์กับเปิ้นๆ นั่นก็หมายถึงว่าต้านมีความสัมพันธ์ตี้ดีกับคน ผู้คนรอบข้าง เปิ้นฝูงมิตรสหายยังคงกึ๊ดเถิงต้านอยู่ นี่ บ่ลืมเหมือนกั๋นเนาะ ศรัทธาเนาะ เปิ้นฝูงเนี่ยมันจะได้ลืมกั๋นเนาะ มันยังมีความทรงจ๋ำอยู่ อย่างตุ๊ลุงเนี่ยจะจ๋ำนะ คน โอ้ ก่อนนะฮะ อยู่นักเรียนประถมปีตี้ 1 นี่ บ่ใค่ฮู้นั่นน่ะ ป 3 ป 4 นี่ฮู้นะ เปิ้นร่วมห้องมีใผพ่องนี่ เนี่ย มันนึกได้อยู่นะ อันตี้ยังมีจีวิตอยู่ก็หลายอยู่เนาะ ตี้ต๋ายไปก็มีนะ อันนี้ยังอยู่ในความทรงจ๋ำนะ แล้วก็ข้อตี้สี่ บางครั้งนี่ บางครั้งบางคนอาจจะอู้หื้อฮ้าย หื้อร้าย ใส่ร้าย นินทา หรือว่านินทาเล่าขวัญลับหลัง นั่นก็หมายถึงว่าต้านยังเป๋นคนตี้สำคัญในใจ๋ของพวกเขาอยู่นะ ซึ่งบ่มีจีวิตตี้ดีเต้าต้านเนาะ นี่นะ จึงสมควรฮู้สึกว่าโชคดีมีความสุข เปิ้นนึกเถิงเฮาอยู่เนาะ เปิ้นเล่าขวัญขี้นบ่ายนะ เปิ้นนึกเถิงเฮาอยู่ อ้าว ข้อตี้ห้าเนาะ ลงเนาะ สำหรับข้อตี้ห้านี้ หากว่ากังวลใจ๋นะ เฮากังวลใจ๋ว่าต้านเนี่ยโอนเกินไป แสดงว่าต้านหรือว่าเฮาเนี่ยนะ ก่ำลังกิ๋นดีอยู่ดีเนาะ นี่นะ อุดมสมบูรณ์โดยข้าวป๋าอาหาร ตี้เปิ้นเลี้ยงเปิ้นดู ตี้เฮาหามาได้ กิ๋นข้าวลำ กิ๋นน้ำลง กิ๋นข้าวเอง เปิ้นว่ากิ๋นข้าวได้ หยังก็สมองดีอะ ต้านมหาว่านะ กิ๋นข้าวเองได้นั่นน่ะนะ เพราะว่าเฮายังมี แล้วก็อาหารนี่อร่อยทุกมื้อ ลำกู้มื้อ มีประโยชน์ทุกมื้อนี่นะ จงอย่ากังวล อย่ากังวลใจ๋ เพราะทั้งหมดนี่ตี้อู้เถิงนั่นนะ ก๋านมีสุขภาพดี มีอายุยืน มีอายุยืนแล้วก็มีภูมิคุ้มกั๋นตี้ดี ล้วนมาจากก๋านฮับประทานอาหารดีมีคุณค่า ขอหื้อต้านควบคุมทุกอย่างหื้อปอดีปอควรเน่อ นะ กิ๋นนักล้ำไปก็โอน อี้นะเนาะ ปอสมควร เอาหลาดต๋ำหลาดเดียว หมอเปิ้นบอกว่า ยั้งอาหารเพลเน่อ ฉันก็ข้าวเจ๊าเอาแล้วตุ๊ ก็มันตุ้ยล้ำไปอะ ไอ้นะ คันตุ้ยล้ำเนี่ย โอ้ เฮาก็มากึ๊ดว่าเฮาขนาดตุ๊ลุงตุ้ยเมื่อยนะ ลุกก็โอยนะ มันแป้หัวเข่าไปว่ะนะ กันนั้นหัวเข่าค้อนแล้วก็อย่างว่า เมื่อหั้นเปิ้นปอยหลวงปี๋นั้นไปผ่อเปิ้น เปิ้นปอยหลวงตี้วัด วัดหนองหล่องต้าจ๊างนะ วัดตุ๊ปี้เอ็มเขาน่ะ ก็ไปผ่อเปิ้น เปิ้นแห่โคตรตานเข้ามา หลวงเอ้ย แห่เข้ามายะ โยมคนนั้นเนี่ย ปอจายนะ ตุ้ยแล้ว ปุโต ยี่ลำวงใดอะ ปุโต ท่านน่ะเป๋น 100 กิโล ว่าเฮายังบ่คอยอะ ก็มาเยี่ยมเจ็บหัวเข่าไป โตตุ้ยแล้วหลวง ลำวงมาต๋ามนำหน้าโคตรตานมานะ โอ้ย เป๋นสีสันเน่อ ก็ตุ้ยนะ เป๋นหิ้ม 100 กิโล มันก็พวกนี้ คันลำวงจันทร์งามเนี่ย นี่ หัวเข่ามาทำเจ็บเนาะ เอา ต่อไปข้อตี้หกเน่อ ศรัทธาเน่อ หากว่าต้านออกไปทำกิจกรรมกับเปิ้นๆ เช่น ไปฮับประทานอาหาร กิ๋นข้าวกิ๋นน้ำ อู้คุยกั๋น อู้กั๋น แล้วก็แอ่วตวยกั๋น ทัศนศึกษาในสถานที่ต่างๆ แล้วก็เปลี่ยนสภาพแวดล้อมนะ นั้นก็ย่อมพิสูจน์ว่าต้านมีมาตรฐานชีวิตตี้ดีกำแล้ว นี่ นะ ออกแอ่วพ่องแอ่ว ศรัทธาเนาะ นะ แอ่วไป นะ มันจะว่ากิ๋นกิ๋น แอ่วแอ่ว เล่นบ่าแก้วไฮโลนะ บ่ได้นะ พวกอันนั้นก็แล้ว แล้วก็เด้อ ก็คือว่าเปิ้นว่าปะสังสรรค์กั๋นเนี่ยนะ ข้อตี้เจ็ดนะลุงเน่อ หลายเหมือนกั๋นเน่อ หากว่าท่านมีอายุเกิน 65 ปี๋นะ 65 ปี๋ขึ้นไปลุงเอ้ย จุ่งดีใจ๋และก็ภูมิใจ๋ เพราะมีงานศึกษาวิจัยระดับโลก ตี้จี้ว่านะ มีแค่ 8 ใน 100 คนตี้มีอายุเกิน 65 ดู เอา ศรัทธา 65 นี่ก็ก่ำลังเกษียณอายุมาได้ 30 ปี๋ก็ได้ลุงเนาะ นะ บางคนนี่เฮาผ่อเปิ้นอายุ 60 70 ปี๋เนี่ย เฮาผ่อเปิ้นยังหล่อยังเล่ายังงามอยู่ก็มีนะ ศรัทธาลองผ่อลอ แต่บางคนนี่ปวดตัว 40 50 นี่เตียวป่ำเป๊อะป่ำเป๊อะ ลุกก็โอย นั่งก็โอย แล้วแต่สังขารไผมันเนาะ ศรัทธาเนาะ เปิ้นฮักษาธาตุขันธ์เปิ้นดี อันนี้ก็แล้วแต่เฮาฮักษาธาตุขันธ์ดีๆ เน่อ ไปหื้อได้เจ็บได้ป่วย ไปหื้อได้ตกได้ตาว เวลาฝนตกเอ้ยนะลุงเอ้ย มันนั้น ขี้ไคคูมันมีมันมื่นนะ ตุ๊ลุงนี่จัดระวังและเตียวไปนะ มันเป๋นสัตว์ต๋ายอะ ตี้ไหนมันมื่นได้ไปไก๋ ก๋านมันลุ่มไว้นะ โอ้ ลำบาก ข้อตี้เจ็ด ข้อตี้แปดแล้วนะ ศรัทธา ข้อตี้แปด ถ้าว่าต้านยังสามารถเนาะ ออกไปจ่ายตลาด ไปซื้อผักซื้อป๋ามาทำอาหาร สายต๋านะ เปิ้นว่าสายต๋ายังดี หูก็ยังดีอยู่ ฮู้วิธีส่งข้อความนะ ตางโทรศัพท์มือถือ เขียนบันทึกข้อความทรงจ๋ำ เขียนข้อความทรงจ๋ำ เขียนเรื่องราวต่างๆ ได้ นับว่าต้านโจคดีสุดๆ ตี้มีชีวิตประสบความสำเร็จนี่ อันเขียนไลน์เขียนหยังนั่นนะ ศรัทธา ส่งข้อความก้าหยังนะ โอ้ย อย่างตี้เปิ้นส่งมาหาตุ๊ลุงนะ ขอคนเฒ่าคนแก่ คน สว ตะมนโด ฟังอยู่เน่อตุ๊ลุงเนี่ย ก็เนี่ย ศรัทธาเนาะ ก็หมายความว่าศีลจ๋ำเฮายังดี สายต๋าเฮายังดีนะ สมองเฮาก็ยังดี เขียนหนังสือก็ยังได้ โอ้โต อย่างสมมุติแม่จันเนี่ยนะ แม่จันเดินสายนะ ส่งข้อความมาหื้อตุ๊ลุงเนี่ยนะ เปิ้นพิมพ์ตั๋วหนังสืองามแหละ มันก็งามเหมือนกั๋น เหมือนกั๋นเนาะ พิมพ์ แตนพิมพ์มันไม่หันนี่ ข้อตี้เก้านะ หากว่าต้านยิ้ม นี่ ต้านยิ้ม เมื่อก่ำลังอ่านบทความนี่นะ แสดงว่าต้านเป๋นคนตี้มีความสุข แล้วก็ภาคภูมิใจ๋เนาะ ยิ้มเข้าไปได้โลดเนาะ คนมันเจ็บป่วยเมื่อยไข้มันยิ้มบ่ออกได้กะ ยิ้มไป คนเฮานี่ ถ้าเฮายิ้มใส่เปิ้นนี่นะ แม้แต่ศัตรูมันก็ยอมพ่าย กะแป๋งหน้าคิงติ่งได้ แม้แต่มิตรมันก็บ่เข้าหาใก้เฮานะ ข้อตี้ 10 ไปเลย ศรัทธาเนาะ เปิ้นว่าบทความนี่มีความหมาย และก็เป๋นความจริงมากๆ เด้อ หากว่าต้านส่งบทความนี้ไปหื้อเปิ้นๆ แสดงว่าต้านบ่เป๋นคนหันแก่โตเอ้ยว่า ต้านมีจิตใจ๋โอบอ้อมอารี เป๋นคนฮักเพื่อนฝูง ฮักผู้อื่น จบ ศรัทธาญาติโยม ขอบคุณเน่อ อันนี้เปิ้นส่งมาเนาะ หลายๆ ท่านเปิ้นส่งมาเหมือนกั๋นนะ ผู้ติดตามคนเดิม แม่ต่อมคำจากป่าซางน้อยก็ดี แม่ทองคำ พรหมมินทร์ก็ส่งมาเนาะ หลายท่านตวยกั๋นนะ ก็จะอันล็อกเอาไว้เนาะ เป๋นข้อความแถม 3 ปี๋ ลุงมาวามกำ ว่าเปิ้นนกลืมแฮ้วก่อน อันนี้ก็เป๋นก๋านตี้ว่าเฮาสู่จู้กั๋นฟังเน่อ ศรัทธาเน่อ ก็เดี๋ยวตุ๊ลุงก็จะเอาน้อมนำเอาอันนี้มาวามกำเนาะ เรื่องหยังต่างๆ ก็มาเล่าสู่จู้กั๋นฟัง แต๊พ่อง หลิ้นพ่อง ใหม่พ่อง เก่าพ่อง เอามาลืมเล่าหื้อศรัทธาได้ฟังกั๋นนะ ใค่เขตไปพ่องนะกะ ก็มากึ๊ดผ่อว่า มากึ๊ดผ่อว่า เออ รายก๋านต่างๆ นี่มันมึนยาวยะ 2 ชั่วโมงเนี่ยนะ เอาอันนั้นมาว่าหน่อย นี่ว่าหน่อย ก็เป๋นก๋านตี้ว่าบั่นทอนเวลาไปนะ เวลามันไหลกุ่น ความขี้คร้านเนี่ย ความขี้เกียจนี่ ถ้าเฮาขี้คร้านนี่ เปิ้นเปรียบเหมือน เป๋นแมลงวัน เป๋นแมงมุนนะ แมงมุนหัวเขียว ถ้าขยันนี่เป๋นแมลงผึ้ง เป๋นผึ้งว่ะ นี่ คุณสมบัติของแมลงในวันนี้ก็คือหยังพ่องนะ เอาแมลงผึ้ง เอาแมงอันนี้ก่อนเนาะ เอาอันแมงวันนี้ก่อนนะ เอาแมงวันให้ก่อนก็คือหมายความว่า นึ่ง แมลงวันเนี่ยมันเกียจคร้าน มันขี้คร้านนะ แล้วก็มันบ่สะอาด แมลงวันนี่นะ อันนั้นเฮาทำอาหารแล้วนะ ต้องเอาฝาจี้ขูบไว้ก่อนเนาะ ศรัทธาเนาะ คือจะมาหันก่อนได้ เฮาก็ยังเจ็บเป๋นหยังได้ น้ำพริกตาแดงกาไอ้นั่นนะ แมงมุนมาซอบไข่ค้างอะ แล้วเฮาก็บ่จะดู เอาจ้อนเคาะอันตี้ไข่ค้างมันขวางไอ้ แล้วก็จ้ำต่อ จ้ำต่อไปนี่นะ แล้วก็น้ำพริกตาแดงอะนะ น้ำพริกถ้วยเก่าเปิ้นว่าได้กั๋นเนาะ แต่ก่อนเป๋นนักเรียนนี่ เปิ้นจะมีก๋านปิ๊กมากิ๋นข้าวตอนบ้านไปเนาะ เป๋นละอ่อนก่อน แต่ตุ๊ลุงเขาน่ะ ปิ๊กมาก็น้ำพริกตาแดงนั่นนี่นะ ถ้ามันแห้งนี่นะ เอาโขบลงแมงมุนเติมเน็ตตอมาหรอ ก็ตอมาก็เอาหงายขึ้นก่อน น้ำข้าวเตียว เตียว จ้ำอะ ได้กิ๋นน้ำคาบอะ เอ้ยนะ ก่อนอาหารมันเค็มนะลูกเนาะ อาหารมันเค็ม ขี้เกียจเป๋นแมลงวันนะ แล้วก็สอง แมลงวันแมงมุนนี่นะ มันชอบขโมยของกิ๋น เปิ้นว่า นี่ ชอบขโมยเขากิ๋น เอาผ่อลอ โอ้ แมงมุนนี่นะ มันจะสวยมือล้างมือ ก็ผ่อมันจับปุ๊บเลยนะ มันสูสีมือมัน เอาผ่อมันสูสีมือมันนะ แล้วก็สาม แมลงวันนี่มันชอบของเหม็นเด้อ ของหอม ของเหม็น แมงวันชอบ ตอมเพ่งมันก็ไม่ดอก อันนี้คือคุณสมบัติของแมลงวัน ขี้เกียจเป๋นแมลงวัน ขยันเป๋นแมลงภู่ เป๋นแมลงผึ้งนะ แต่ว่าคุณสมบัติของแมลงผึ้งนั้นก็คือ ข้อตี้นึ่ง ผึ้งนี่มันชอบขยันวะนะ มันมีความขยันนะ ผึ้งเนี่ย ปุตตะมันไปเอาเกสรดอกไม้ เอามาหื้อลูกหื้อหยัง แป๋งฮังกั๋น มันเอาต่างก๋ายต่างก๋ายอะ แมลงผึ้งนี่นะ ผึ้งนี่มันไปเอาเกสรดอกไม้ สอง มันชอบของหวานหวานหอมหอม นี่ ก็เกสรดอกไม้นะกะ มันไปเอามานะ แล้วก็สาม มันมีความสามัคคีกั๋น นี่ ผึ้งนี่นะ มีความสามัคคีกั๋น เวลามันจี่หอยโตไงนะ ศรัทธา มันจะส่งสัญญาณอย่างคล้ายกับมือถืออะเนาะ เดี๋ยวมาละ เจ้าหมูมาละ เฮาต้องหนีไวๆ นะ มันจะปากั๋นกลัวเข้ามาละ ผึ้งนี่นะ มีความสามัคคีกั๋น อันนี้ก็ขยันเป๋นแมลงผึ้งเนาะ เอามาแทรกเข้ามา กำบ่าเก่าทำกำนี่ นี่ อันนี้นะ กำตี้ตุ๊ลุงว่ากู้เตื้อน่ะนะ มีเขียนว่า เนอะ อันนี้เปิ้นเขียนว่า หลงโลก เฮาจั่งมาลืมต๋าย นี่ หลงก๋าย มันจั่งลืมแก่ ถ้าว่าหลงโผหลงเม มักจะลืมป้อลืมแม่ ถ้าว่าหลงเข้าของสมบัติ ลืมศาสนา ถ้าว่าหลงกิเลสมัวเมาตัณหา ลืมบุญกุศล เอ้ย อันนี้นะ ศรัทธาลองฟังบ่ลอ ถ้าว่าเฮาหลงโลกเนี่ยนะ โลกนี่สดใสแต๊เนาะ มัวเมาแต่หลงโลก เฮาก็ลืมต๋ายอะนะ เฮาบ่เจ็บบ่ป่วยบ่ไข้สักเตื้อนะ โอ้ ผ่อนในโลกนี่สดใส งามสะอาดนี่นะ ถ้าว่าหลงก๋ายลืมแก่ โอ้ ตั๋วเฮานี่ยังหนุ่มยังแน่นอยู่ ยังหล่อยังเล้ายังงามอยู่นี่นะ หลงก๋ายโด ลืมแก่ แต่มันก็แก่มาเตื้อน้อยเตื้อน้อยเนาะ ศรัทธาเนาะ คนหนุ่มว่าแล้ว โอ้ คนเฒ่าคนแก่เนี่ย แล้วก็ตั๋วมันแก่ก็มันก็แก่มาตึงวันตึงวัน แหมอย่างนึ่งเนี่ย ศรัทธาลองวินิจฉัยวิจัยผ่อเน่อ ตึงมื้อตึงวันนี่นะ โลกของคนแก่นะ คนบ้านเฮาเมืองเฮาเนี่ยจะปอใค่เกิดกั๋นนะ มีเอาลูกกั๋นเนี่ยแหละ ปี้น้องตังเมืองนอกเมืองนามาทำก๋าน มาทำงานบ้านเฮาเนี่ย โอ้ มีกั๋นเน่อ เปิ้นมีลูกมีหลานมาเผยแผ่ตังเฮาเนี่ยนะ มีกั๋นหลายอะ เดี๋ยวอายุ 20 ป๋าย 30 ป๋ายนี่นะ อัน เอาลูกมีสองสามคนก็ว่า นี่ เปิ้นเอาลูกกั๋นเนาะ มาฮับจ้างอ่างบาย บางคนได้ดิบได้ดี เป๋นป้อเลี้ยงขี่รถยนต์จัดใหม่นะ มือถือของเขาเนี่ย บดโต้ตะปุบตะปับอะหลวงเนาะ จัดงามอะ เนี่ย หลงก๋ายลืมแก่ หลงผัวหลงเมีย ลืมแม่ ลืมป้อลืมแม่ แต่กั๋นเนาะ เมาตุ๊กมันจั่งลืมต๋าย เมาก๋ายมันจั่งลืมแก่ เมาผัวเมาเมีย ลืมป้อลืมแม่ มีสำหรับคนบางคนเนี่ย บ่ใจ้โตไปเหมือนเก่าอะนะ แล้วก็หลงเข้าของสมบัติ ลืมศาสนา ลืมวัด ลืมวา ลืมศาสนาอีกอะเนาะ แล้วก็หลงกิเลสมัวเมาตัณหา ลืมบุญกุศล บ่ได้เข้าวัดเข้าวา บ่ได้ทำบุญสุนตานหยังสักอย่างเน่อ นี่ หลงก็หลงมัวเมากิเลสตัณหา วัดก็บ่ได้เข้า พระเจ้าก็บ่ได้ไหว้อี้นะ บ่ได้ใส่บาตรหยาดโปกทำบุญ ได้ฟังเตสน์ฟังธรรมหยังสักอย่างอี้เนาะ นะ ก็ไปเหียพ่องเน่อ หลวงเน่อ นะ เปิ้นว่าจะไปเมา มัวเมากั๋นล้ำไป มัวเมากิเลสตัณหา นะ เมาตุ๊กจั่งลืมต๋ายนั่นน่ะ นะ เมาก๋ายลืมแก่ แหมอย่างเปิ้นว่าปกติคนเราก็เมาอยู่ไม่รู้หาย เมาชีวิตคิดปลื้มจนลืมตาย เมาร่างกายว่างามอร่ามตา เมาในสุขสนุกใหญ่ว่าไร้โรค เมาในโชค เมาพนัน เมาตัณหา อันเมาตัณหานี่หนักแก่พ่องเน่อ ศรัทธาญาติโยมตังหลาย อ้าว จบลงไปเนาะ ต๋อนนี้ก็จะเอานิทานมาเล่าสักเรื่องสองเรื่องก่อนนะหลวงนะ ก็เดี๋ยวจะเตสน์น้ำเตสน์ธรรมสังขารธรรมก่อนนะ เอาหยังมาเตสน์นี่ เอาหยังมาเล่า ก็อันนี้กะ อันนี้นี่เกยเล่าแล้วกั๋นเนี่ยเนาะ เกยเล่าแล้ว เดี๋ยว อันนี้เกยเล่าแล้ว เอามาตะนิมกำดู ก็หนังสือหนังหาก็มีหลายอยู่ แต่มันก็เกยเล่า ลืมไปลืมมา เก่าๆ ใหม่ๆ เอ้ยนะ ศรัทธาญาติโยมตังหลาย สังเตอตุ๊ลุงก็ลืมไป เล่าเจ๊าแลงมาเอากำเนี่ย โอ้ มันคนขี้ลืม สัญญาไม่แน่นอน พราหมณ์ผู้นึ่งเนี่ย ซึ่งก็เป๋นลุงของพระสารีบุตร เนี่ย เอาบุญนี้ก่อนเนาะ เรื่องพราหมณ์ผู้ตี้ทูลถามเรื่องของความฉิบหายต่อพระพุทธเจ้า คือมีเรื่องเล่าหื้อฟังมาว่า พราหมณ์ผู้นึ่งนี่นะ กึ๊ดว่า เอ๊ะ พระพุทธเจ้านี่ฮู้แต่กะเรื่องตี้เป๋นประโยชน์เต้าอั้นกา แล้วก็เรื่องตี้บ่เป๋นประโยชน์จานะ บ่เป๋นประโยชน์นี่บ่ฮู้กาว่าจาใดนะ เฮาจักลองไปทูลถามดูก่อนนี่นะ กึ๊ดแล้วได้อย่างอั้นแล้วก็เลยเข้าไปสำนักของพระพุทธเจ้า ไปกราบทูลพระพุทธเจ้า พระพุทธเจ้าได้ถาม พราหมณ์ได้ถามว่า ท่านพระพุทธเจ้านี่ฮู้กา สิ่งตี้เป๋นประโยชน์อะกา เอ้ยนะ พระพุทธเจ้าก็เลยตรัสตอบว่า เออ สิ่งตี้เป๋นประโยชน์เฮาก็ฮู้ สิ่งตี้บ่เป๋นประโยชน์เฮาก็ฮู้เน่อพราหมณ์เน่อ พราหมณ์ก็เลยจึงทูลถามว่า ถ้าจั่งนั้นนะ ถ้าอย่างนั้นนะ ขอหื้อพระพุทธเจ้าจงแสดงสิ่งตี้บ่เป๋นประโยชน์ หื้อแก่ข้าพระองค์มาฟังสักเล็กสักน้อยดู เดี๋ยว ลองยกตั๋วอย่างมาสักเรื่องสองเรื่องดู เอ้ยนะ พระพุทธเจ้าก็เลยตรัส จึงแสดง ทรงแสดงหื้อฟังว่า ก๋านนอนนะ ก๋านนอนตื่นขวายลุกขวาย ก็เสียก๋านเสียงาน ก็มีประโยชน์ นอนอยู่หั้นน่ะ บ่ได้ก๋านได้งานเนี่ย อันนี้ก็บ่ใจ้ประโยชน์แล้วเน่อ บ่ได้ประโยชน์ละ สอง คนขี้คร้าน เกียจคร้านก๋านงาน อ้างว่าหนาวนัก บึดก่อนป่อยมันอุ่นก่อน เนาะ ฝนตกอยู่ แดดออกอยู่ มันเจ๊าอยู่ เอ้ยนะ มันค่ำไปแล้ว เลยได้วันนึ่ง บ่ได้สักอะ สักอย่าง อันนี้ก็ถือว่าขี้คร้าน ขี้คร้านก๋านงาน อันนี้ก็บ่มีประโยชน์แถมแล้ว ถ้าว่าดุร้ายหุนหันพลันแล่น อันนี้ก็บ่มีประโยชน์แถมแล้ว แล้วก๋านตี้เป๋นคนหูเบา เจื้อง่าย ก็บ่เป๋นประโยชน์แถมแล้ว ก๋านเดินตาง เพียงผู้เดียว ก็บ่เป๋นประโยชน์แถมแล้วนะ ก๋านเป๋นจู้ เป๋นจู้กับภรรยาผู้อื่นเหล่านี้นะ บ่มีประโยชน์ตังนั้นเน่อ อี้นะ เปิ้นบอกกับพราหมณ์นะ ถ้าพราหมณ์บ่เจื้อ จงลองดูสินะ ลองดูเหรอ นี่นะ ลุกมาเมื่อเจ๊า ลุกขวายอะ ข้าวงายก็บ่ได้กิ๋นอะ ไปทำงานแตนเปิ้นเนาะ นี่นะ อันนี้ถ้าพราหมณ์บ่เจื้อก็ลองทำอยู่ ลองเหรอ นี่นะ สิ่งตี้บ่มีประโยชน์จักเกิดขึ้นแก่พราหมณ์แน่นอน เมื่อพราหมณ์ได้ฟังดังนั้นแล้ว ก็เปล่งวาจาว่า สาธุ สาธุ ขึ้นถึงสามครั้งนะ พระพุทธเจ้าก็เลยทรงเล็งดูอุปนิสัยของพราหมณ์ แล้วก็ตรัสถามว่า พราหมณ์เอ๋ย พราหมณ์ ตึงมื้อตึงวันนี้พราหมณ์อาชีพหาเลี้ยงชีพนี่ตางไหน พราหมณ์ก็ทูลตอบว่า ก็ข้าพระองค์ก็มีหยังอะ ก๋านหลิ้นเบาๆ เนี่ย หลิ้นหมากสักกา หลิ้นไพ่ หลิ้นหยังอะ หลิ้นปูปลาน้ำเต้า หลิ้นก๋านพนันนี่หว่า บอกเปิ้นนะ แต่ปูปลาน้ำเต้านี่มีนะ ตุ๊ลุงเสริมนะ แล้วก็พระพุทธเจ้าก็เลยตรัสถามว่า แล้วก็ได้กาว่าเส ชนะหรือว่าแป๊ แป๊หรือว่าก๊านนี่นะเนาะ พราหมณ์ก็ตอบว่า บางเตื้อมันก็ได้ มันก็ปอฮ้ายปอดีนะ บางทีมันก็เจ๊งก็จ๊อด บางทีกามันได้มาก็ลูกเมียก็สู้ เอ้ยกะ กามันจ๊อดมาก็หน้าหม่นหน้าหมองกั๋นไป เนาะ มันเป๋นก๋านเสี่ยงโจคเสี่ยงโดนะ หลิ้นสักกาน่ะ ไอ้โด ตำเตื้อก็ได้ ก๋านพนันเนี่ยมันตึงอ้าโด แล้วพระพุทธเจ้าก็เลยตรัสว่า นี่แน่พราหมณ์ พราหมณ์เอ้ย นะ ก๋านชนะหรือว่าก๋านแป๊ผู้อื่นนะ บ่ประเสริฐเลยเนาะ นะ ส่วนว่าก๋านชนะกิเลสของคนนั้น ของตนนั่นเองประเสริฐกว่านะ ถ้าเฮาเต็ดได้เนาะ ไป เปิ้นมีงานศพงานสา เปิ้นหลิ้นเปิ้นโฮกั๋น เฮาก็ไปเข้าใก้ บ่เข้าบ่อนเข้าหยังสักอย่างนะ มันอยู่ตี้ใจ๋ เฮาชนะกิเลสได้ เฮาไปหื้ออย่างไงเนาะ แต่ใจ๋มันสั่งติ๊กๆ ไงเนาะ ไปเต๊อะ ไปเต๊อะอะนะ แต่ขาเฮามันก้าวอะ ขาเฮามันไป มันบ่ไป มันสัมพันธ์กั๋นโอ้ นี่นะ เฮานี่จัดใค่ไปตึงแล้ว ใจ๋เฮาน่ะไป ใจ๋เฮานั่นติดอยู่ปู๊นน่ะนะ ตี้บ่อนปู๊นไหนนะ แต่ขามันบ่ก้าว เพราะบ่มีใผอาจทำหื้อกลับได้มาขึ้นมาได้นะ เปิ้นว่านะ เรื่องนี้เปิ้นจี้หันว่า เปิ้นว่ามีข้อทรงจ๋ำ ข้อควรจ๋ำก็คือ สิ่งตี้บ่มีบ่เป๋นประโยชน์ตี้พระพุทธเจ้าทรงแสดงหื้อพราหมณ์ฟังนั้น ก็ควรจะทรงจ๋ำไว้ว่าก๋านพนันไม่ดีสักอย่างเลย เนี่ย จบลงไป อันเนี้ยมาเสริมเนี่ยลูกเนาะ ว่าเปิ้นหลิ้นได้ก็มีศรัทธานะ เรื่องก๋านพนันเนี่ย เปิ้นจ้างหลิ้นเนาะ เปิ้นจ้างหลิ้นจ้างโฮ เปิ้นก็ได้ อย่างตุ๊ลุงทองว่าน่ะ ก๋านหลิ้นเนี่ยนะ ถ้าหื้อมันได้นี่โกง บ่อนก๋านพนันเนี่ย หื้อมันดีเนี่ย เอาไปหล่อไป ศรัทธาญาติโยมตังหลาย เอาไปก้ำหังก้ำมีเปิ้นน่ะเนาะ นะ เปิ้นหลิ้นเฮาผ่อแล้วสตางค์เนี่ยมีความหมาย มีก้านะ ลองไปผ่อบ่อนนะ บ่อนไฮโลนี่นะ สมมุตินะ ศรัทธาสุมาเนาะ สตางค์เนี่ยเปิ้นพับสองพับสาม มันพับหัวนะ พับแบงก์นี่นะ แล้วเปิ้นฮู้กำกั๋นเนาะ โอ้โห สตางค์กำเดียวก็มันขะล็อก เอ้ย สมมุติเนาะ มันอยู่ตี้คนเขย่า ก็เจ้ามือกิ๋นหมดเนี่ย โอ้โห เป๋นตี้เสียดายสตางค์ ใบ 20 ใบ 50 ใบ 100 นะ ก็เอาไว้ก๋านเนี่ย 2-3 วันเนี่ย มันเต่าเนี่ย เดี๋ยวเปิ้นเอาไปเนี่ยเนาะ เอ้ย สุมาเนี่ย เอามาแทรกกั๋นหน่อย อ้าว ศรัทธาญาติโยมตังหลาย ฝนนำมาแถมแล้วเนาะ ฝนนำมาแถมแล้ว เอ๊ะ ว่ามันจะยั้งปิ้นยั้งฝนเนี่ยนะ ตกดีตกงามเนาะ หนักมาแถมแล้ว นกลอยสูงได้ เพราะมันมีปีกนะโลงเนาะ นกนี่นะ นกเนี่ยได้บินได้ ลองว่ามาสักห้าอย่างแล้ว ก็มีนกกระจอกเทศ นกเพนกวิน นกขุ่ม โอ้ นกขุ่มได้ก่ะ เนี่ย มันกึ๊ดได้เฮ้ย นกตี้บินบ่ได้นะ นก ลอยสูงได้เพราะมันมีปีก เนี่ย แต่คนจะสูงได้เพราะมีธรรมนะลุงเน่อ เนี่ย มีน้ำมีธรรม วันตี้ 14 นี่ก็จะเป๋นวันศีลเดือนดับแล้ว ประตู๋หม้อนรกจะปิดเตี้ยงคืน จะครบ 1 เดือนแล้วนะ เพราะอย่าตานส่งต้ายเนาะ หื้อป้อหื้อแม่ก็ได้อยู่เน่อ หรือว่าใผลืมได้ตานก็ตานได้นะ นกงามได้นะ เพราะมันมีสีขน เออ ผ่อ แม่จันส่งมาผ่อนกนี่มันงามเน่อเด้อ นกนี่หาผ่อได้ยาก หางมันยาวแหละ ซ้ำเติมมันถ้าละจีบกั๋น มันละเตาะกั๋นนะ มันจะปุขนคอมันนะ นกนะ อย่างไก่ก็เหมือนกั๋นนะ อย่างมันละจุนกั๋นนะ มันปุขนคอเนาะ นกยูงก็แผ่พังพาน ว่าบ่ใจ้ แผ่พังพานมันงูนี่เนาะ มันเป๋นนาค อันนี้แผ่หยังน่ะ แผ่แม่เบ้ก็บ่ใจ้เน่อ แผ่หางมันน่ะ นะ เปิ้นเรียกว่าหยังก็ นกยูงลำแพน แผ่มันลำแพนน่ะ มันมีขนงามนะ นกกาไก่เนี่ย เปิ้นว่าไก่งามเพราะขน คนงามเพราะแต่ง แน่ อันนี้นะ เนาะ แล้วก็คนงามได้เพราะมีน้ำใจ๋เน่อ ศรัทธา นกงามได้เพราะมีสีขน แต่คนงามได้เพราะมีน้ำจิตน้ำใจ๋ คนเฮาน่ะมีน้ำจิตน้ำใจ๋ เอื้อเฟื้อเผื่อแผ่กั๋นนะ ศรัทธาเนาะ เฮาก็มากึ๊ดว่า โอ้ คนเฮาไป บ้านเฮาเมืองเฮาไปอยู่ ไปเยียะก๋านปู้นน่ะ ฉนวนกาซา เปิ้นเป๋นเปิ้นต๋ายก็เฮาเอ็นดู เอาใจ๋จ้วยเนาะ ใจ๋จ้วยกับบ้านเฮานะ บ้านเปิ้นก็อันน่ะ โอ้ สงครามไม่มีความปราณีนะลุงเน่อ ศรัทธาเน่อ บ้านเฮาเมืองเฮานี่มันเกิดแหละนะ ฉะนั้นนี่ เฮาก็มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ มีน้ำจิตน้ำใจ๋กั๋นเนาะ ศรัทธาเนาะ เนี่ย ฝนก็ตกถูกต้องต๋ามฤดูกาล เฮากิ๋นตานก็ต๋ามฤดูนะ เข้าวัสสาออกวัสสา เฮาก็มีกิ๋นมีตานกั๋นนะ ศรัทธาญาติโยมเนาะ ลู่กิ๋นลู่ตานไปกิ๋นหั้นตานนี่เนี่ย เฮาปัดปั่นกั๋นไป ว่าปี้น้องตานใดก็ต๋าม อย่างวามซืนเนี่ยก่ะเนาะ เอาไปตานตี้หลวงปู่ ไปฉันเพลกั๋นตี้วัดบรรพตสถิตนี่ รถบ่มีตี้จอดเน่อ คนหลายก็ประมาณเกือบ 300 ซะนะ ไปกิ๋นไปตานกั๋น ลู่กิ๋นลู่ตานโลดเนาะ เปิ้นว่า ได้สตางค์อยู่ 30,000 ป๋ายกั๋นเนาะ ไปฮอมหลวงปู่นะ ฮอม อันนี้ก็ฟังจากเปิ้นเนาะ ฮอมสถานีแถมไปหมื่นป๋ายก็ปอดีอ่ะเนาะ มันหน้าก๋านหน้างาน แล้วก็กิ๋นถี่ตานถี่ตวยนะ ศรัทธาได้ อย่างตุ๊ลุงเขานี่ยังแควนหน่อย ตุ๊ลุงเนี่ยมันจะมีก๋านอย่างนี้เนาะ ครูบาอาจ๋ารย์เนี่ยเปิ้นมีก๋าน เปิ้นก็บ่ได้ไปฮะก่ะ ยังบ่จบตะลุ่มอยู่เนี่ย เปิ้นว่า คนจะงามก็เพราะมีน้ำใจ๋นะ ศรัทธา น้ำใจ๋เอื้อเฟื้อเผื่อแผ่ นกบินไก๋ได้เพราะมันมีแฮงปีกนะ แต่คนไปไก๋ได้เพราะมีแรงฝัน แฮ่ เขียนฝันไว้ข้างฝา มีแฮงฝันเนาะ ศรัทธาญาติโยม เนี่ย เอามาก่อกับเดือนเกิดมาแหมหน่อยนึ่งเนาะ ศรัทธา ฆ่าเวลาแหมหน่อยเนี่ย เนี่ย อ้าว ฝนก็ตกเนาะ ศรัทธาญาติโยมตังหลาย ฝนก็ตกลงมา ก็เดี๋ยวจะว่าธรรมเมืองหื้อฟังเนาะ สังขารธรรม แล้ววันพูกนี้จะเตสน์ธรรมแถมอยู่ แม่บัวลันเขาเนาะ จ๋ำปาอิ่มนะ ปี้น้องตังโบกก้างสันก๋ำแปง ป้อหนานเขาเนี่ย ป้อจ๋ารย์เขานี่ เปิ้นเป๋นเจ้าภาพเนาะ มีป้ออาทิตย์ ป้อนั้นนะ ตี้แม่สุม มีนางสาวพรสวรรค์ อนุวงศ์ โบกก้างสันก๋ำแปง แล้วก็แม่บัวลัน จ๋ำปาอิ่ม พร้อมลูกหลานสันก๋ำแปง โบกก้างเนาะ ว่าจะเป๋นเจ้าภาพก๋านเตสน์พูกเจ้านะ พูกเจ้าก็มาปะกั๋นก็ 3 โมงอะ ตี 3 อะ ตี 3 ก็มาฟังกั๋นแหมมากะนะ ศรัทธา ตี 2 ก็ฟังเพลงไป อ้าว ต๋อนนี้ไปเหลือแถม 10 นาที รอบแรกก็เดี๋ยวตุ๊ลุงจะร้องงานเสกตังลายกั๋นเนาะ ลายเหมือนกั๋นเนาะ วันนี้นะ ยายจันทร์ แม่ยายจันทร์ เวียงตากานเนาะ เปิ้นว่าแผ่นดินไหวต๋าย 2,000 ป๋าย โอ้ อิสราเอล ดู แล้วก็มียงยุทธ มณีวรรณ นมัสการครับ ผมฟังจากบ้านบ่อแฮ้วพี้นะครับ บ่อแฮ้วลำปางเนาะ คุณแม่สิรินทิพย์ บุญเลิศ ฟังจากกรุงเทพฯ ปู้นเน่อเจ้า ฟังอยู่ คุณโยมนวลนิชาวาชาติ ฟังอยู่เน่อเจ้า แล้วก็คุณแม่เดือนเพ็ญ ทิมหว่าง หื้อก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณ คุณแม่ครูทองคำ ทิพย์วงศ์คำ ฟังอยู่เน่อเจ้า เนี่ย แม่หลวงสายฝน จันทร์กุณะ มาท่ามกลางสายฝนแถมแล้ว แม่หลวงสายฝน ปี้น้องหลายปิ๊งเน่อ หนองผาขาว แม่ครูเพลินพิศ ทิพย์พฤกษ์ เนี่ย จากบ้านแป้น ฟังอยู่เน่อเจ้านะ ฟังตางมือถือเจ้า ดีแล้วแม่ครูเนาะ โยมยุพิน หอมมาลา ปี้น้อย ฟังจากบ้านแม่โยก ชัดเจนดีเจ้า โอ้ ดีแล้วเนาะ ชมรมสกาย 65 โดยแม่ครูเกษณีโดยเน่อ นะ เอาละ จบ อันนี้มาสามเตื้อหอ ปัดวาง ปัดวาง ใผจ๊ะ เจริญปอน เจริญปอน วัดจ๋าเจ้า โอ้ เปิ้นว่าใผล้ำเหลือ ไปหมดเวลาแล้วอะ ไปหมดเด้มได้กั๋นละมาอู้เนี่ย หลวงพ่อกฤษเนาะ ไปประชุมมา เอา อ๋อ มาประชุม ไปประชุมมากั๋น เนี่ย อ๋อ เรียบร้อย ฮะ ชัดเจนเลยเนาะหลวงพ่อเนาะ ชัดเจน ชัดเจน ฝนตกไหม ไม่ตกครับ อ๋อ ผมมีแดดแจ้เลยตรงนี้ ตอนนี้ก็ตกซิๆ เหมือนกั๋นน่ะ แดดออกมาตอนนี้ อ๋อ ดีก็ดี ก็ขอถวายความเคารพนะหลวงพ่อ เจริญปอน ไหว้สาเจ้าต้านน แม่จันทร์ศรี ก๋ำลังใจ๋หื้อเน่อ อ๋อ แม่จันทร์ศรีสุขาเนาะ เจ้า เมืองกาญฝนบ่ตกแล้ว แต่แดดออกแล้ว โอ้โห อากาศแจ่มใสแล้วกะ เจ้า แจ่งหัวลินเนาะ เจ้า แจ่งหัวลิน อนุโมทนาแม่เน่อ เจ้า สาธุ ไหว้สาเจ้า บางตี้บางแห่งเนี่ยมันก็ตกอยู่ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ มาแล้ว อันนี้แม่สีทอนแล้วเนี่ยเนาะ เจ้า หนองบัวไชยปราการเนาะ แดดก่ำลังออกนี่ น้อยเดียวนี่ โอ้ ดีละ ดีละ โธ่ ก็ชัดเจนดีเนาะ ฟังพระบาทอุดมก่ะ เจ้า พระบาทอุดมชัดเจนดีเจ้าตุ๊ลุง โอ้ ดีละ ดีละ ตุ๊ลุงก็เช็คระบบนะ ก่อนเข้ารายการลำปางก็ดังดี เจ้า ดีเน่อ บุญจู บุญจู สาธุ เจริญปอน ไหว้สาเจ้า ลุงนงนันท์ ไปวัด แม่อุ้ยอินมาแล้ว เจ้า ฟังอยู่เน่อ บ้านแม่สาบ สะเมิง ปู้นน่ะ ฝนบ่ตกเน่อ สะเมิง ว่าเดี๋ยวนี้นะ แดดอะ ตอนนี้ตกเหรอ ตอนนี้ ไปก่อนละปูนเนาะ วัดว่าเอาไว้ตกดอยหน่อย ดอยแก้วปูน ตกสีเนี่ย แล้วก็ขึ้นมืดนะ เดี๋ยวนะ กุ้มบ่น่ะ อากาศ เอาเมืองปิดกระต้นอ่ะ นี่มันแดดละ แจ้งละ อนุโมทนา เจ้า สาธุ สาธุเด้อเจ้า ขึ้นมีฟ้าฮ้องตวยหวะ เนี่ย ฟ้าฮ้องหน่อยๆ เนี่ยนะ เจริญปอน อ๋อ แม่น้อยตาโทกะ แม่ แดดออกอะ นะกะ อันมันก็ตกเป๋นตี้เป๋นหย่อมๆ อะ ฝนตกเป๋นหย่อมเว้ย แม่น้อยฟังเจ้าแล้วเนาะ โอ้ ฟังจากบุญญาวาสเนาะ ดีละ ดีละ ขอบคุณแม่น้อยเด้อ ท่าโทก ท่าโทกเนาะ สาธุ สาธุ เสียงอันของแม่น้อยนี่จะดังก๋อยไปแล้วนะ มือถืออะ เจริญปอน ไหว้สาครับ โอ้ วันนี้ปอถนัดติดเนี่ยวันนี้นะ ครับผม วันนี้แหวนเนี่ยครับ พี่ครับ ผงป้าหมู่สี่ ครับผม ฝุ่นกำลังตกครับผม น่าจะตกอ่ะ ตอนนี้ก็เหมือนกันนะปอ ครับผม ตกดีตกงาม ขอบคุณเน้อ ปอถนัดเน้อ ครับผม บุญก้ำบุญจู บุญฮักษา ได้บอกเบอร์ 089 955 6506 โทรกั๋นเข้ามาได้อยู่เด้อ แม่น้อยท่าโทก ปี้น้องลำปางก็ฟังอยู่นะ วันนี้ คณะสงฆ์จังหวัดเจียงใหม่ เปิ้นไปเป๋นเจ้าภาพ ปุ้นตี้วัดบุญญาวาสวิหาร ในก๋านบำเพ็ญกุศลศพของพระเดชพระคุณหลวงปู่พระราชธรรมาลังการ หลวงพ่อก็ไปเนาะ วัดพระธาตุดอยน้อย อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นมา เปิ้นเอารถมาฮับไปตวยกั๋นปุ้นเนาะนะ แล้วตุ๊ลุงก็เลยมาแตนรายก๋านเปิ้นเนี่ยนะ ศรัทธา โอ้ เข้ามาใหม่เนาะ หลุดไป หลุดไป เข้ามาใหม่ เข้ามาใหม่ คนดอยนกยูงไหว้สานะครับเนาะ เข้ามาตางไลน์เนาะ ไหว้สาเนาะ ในเมตตาบารมีธรรม หลวงพ่อพระครูสันติเจติยากร วัดเกตการาม ไหว้สาบารมีธรรมหลวงพ่อครับ โยมนวลสิริหินเขียว เข้ามาตางไลน์กำลุน อ้าว เจริญปอน ไหว้สาเจ้าเนาะ แม่หยัง แม่แดงเจ้า ฮะ โอ้ แม่แจ่มอะ แม่แดง แม่แจ่มเจ้า เออ แม่แจ่มมาแล้ว เจ้า แม่แดงจ้ะ แม่แจ่ม ฝนตกเหรอแม่แดง ฝนบ่มาตกเจ้า อันนี้มันมืดครึ้มๆ เออ เออ ซุยๆๆ มันมาข่อนตางดอยหล่อไว้อะ เจ้า มาแถมท้าย กู้เตื้อมันเปิ้นตก มันตกอะ ดอยหล่อนี่นะ เจ้า ว่านี่วันค่ำนะ ซุยๆ อ๋อ นั่นกะ มาก็ มาแต้มมีเขา เจ้า พูดว่า เออ นั่นกะ เขาอย่างวันนี้พูดได้ไปงานนี่ หลายตุงหลายหน้าเนี่ย ตี้วัดสันขยอม สันขยอมเนี่ย วัดตุปีแจ้ง เปิ้นจะตานข้าวสารลูกบาตร ต้านเลขาเนี่ย ตุ๊ลุงไปว่า โอ้ย พูดได้ไปฮับตานแล้ว หมด มันในฟ้าแมป ยังบ่ได้ว่างเนาะ โอ้ ว่างกะ บ่ได้เฝ้าวัดนี่แล้ว ตั้งแต่ไปลำปางมาได้เมื่อไหร่ก็ เฝ้าวัดนะกะ โอ้ ไม่ได้กับประธานเต้นตุ๊ลุง เออ เต้นแล้ว เต้นแล้ว อ่ะ ยินดีแม่แดงเด้อ เจ้า สาธุ เจ้า แม่ขันแก้วตังสามนี่หายไปน่ะ เอาน้ำสาย อ่ะ เจริญปอน ครับ ตุ๊ลุงครับ อ้าว พ่อหลวงวินมาแล้ว โธ่ เกือบตันแล้วนะ เต้นกะ เต้นกะ เออ กำลังใจ๋เด้อ โอ้ ขอบคุณนะหลวงเด้อ ครับ หลวงวิน ครับ อ่ะ เจริญปอน เจริญปอน หลวงวินก็บ่โต้ดอก เปิ้นก็แต๊ๆ นะ หุมกิ๋นหุมตาน ฟังเตสน์ฟังธรรม ฟังรายก๋านตลอด อา ทางสาย เจริญปอน สาเจ้าตุ๊ลุง แม่อำไพแม่คือดอยสะเก็ดเด้อ อ๋อ ปี้น้องดอยสะเก็ดแม่คือมาแล้ว กองลาด เจ้า ฟังเจ้า ฟังตุ๊ลุงอยู่เด้อเจ้า เออ แม่คือดอยสะเก็ด เออ ก่อน ฟังเจ้าแล้วเนาะ เจ้า ฟังเจ้าละ เออ ขอขอบคุณแม่นางเด้อ แม่เด้อ บุญรักษาเด้อ เจ้า เจ้า สาธุ ดอยสะเก็ดก็มาแล้ว เอิ้นไปตางปุ้นเน้อ ปี้น้องตางป่าคานะ ยายคำปันเขา แม่แสงสมรูปเขาตางปุ้นเนาะ อันนี้ใผ แม่ศรีกุลนะ เจ้า อ๋อ แม่ศรีกุลดูเนี่ย ฟังอยู่เน้อ ตันตุละ เจ้า หนองล่อง หนองล่องเนาะ เจ้า โอ้ ชัดเจนเน้อ แม่ฟังจากบุญญาวานะ เจ้า ชัดเจนดีเจ้า โอ้ ดีแล้วก็ ใจ๋หื้อตุ๊ลุงนะ โอ้ ขอบคุณหลายๆ เจ้า สาธุ สาธุ เออ เออ ตกนะกะ เอานี่บ้าๆ นี่ ตกนะพ่อเอี้ยน เจ้า ฟ้าฮ้องตวยกะลึ่งกะลึ่ง แต่มันฮ้องเหมือน ฟ้าฮ้องดังแต่ว่า เจ้า ยินดีแม่นักๆ เด้อ บุญก้ำจูเด้อ บุญก้ำบุญจู บุญฮักษา เจ้า สาธุ เออ เด้อ อำ อัน เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่จันเรือนใส ฮะ แม่จัน กำลังตกนี่นอน วันนี้วัดเขานะ กำลังตกนี่ฝนน่ะ เออ นั่นก็ อันนี้ก็ตกก่อนเข้ารายการนี่แหละนี่ นกหยังมางามได้ แม่จันได้ เออ นกหาผ่อได้ยากได้กะ มัน โอ้ มันมีประเทศยังไม่ฮู้อ่ะ ตอนนั้นก็ตั้งเฮาแต่นกหางยาวขนาดได้ โอ้ หางยาวแล้วก็อันเหล่นกั๋นไปเป๋นดีเป๋นงามนะ เกยฮู้ เต้นระบำก็มีนะ เออ นกเต้นระบำ แล้วมันรอไก่ มันรอนกตั๋วแม่เนาะ มันแบบว่ามันเต้นระบำอะ เออ โอ้ กันมันมีโทรศัพท์ เฮาถึงได้หัน แม่นน่ะ โธ่ ก่อนฟังรายการน่ะมันรู้ เออ เปิ้นก็ฟังรายการ จากมือถืออย่างเงี้ยนะ ตึงได้นี่ จะปะแต่ย่อโลกไว้ในมือคุณ เนี่ย จะเปิ้นว่า แต่กะ ทันสมัยว่าท่านจัดนะ พอหยังก็ได้หมด ก็เปิ้นนั้นยิงเครื่องบินกั๋นตี้อิสราเอลก็ยังหันอยู่เนาะ โอ้ แต่กะหันกับต๋าแต๊ๆ โอ้ เขาก็เสียงขนาดเมื่อได้ อีดู อีดูเนาะ คนไทยเฮา ก็ประเทศตี้แผ่นดินไหวกั๋นตังอันนี้ก็ โอ้ ต๋ายแต๊ต๋ายว่าละ เป๋นหน้ากองไปเลย บ้านเฮือนตึกหายกั๋นหมดอะ ดู โอ้ เนี่ยเนาะ บ้านเฮาเมืองเฮานี่สบายเนาะแม่เนาะ โอ้ แต่บุญว่ามาเกิดประเทศไทยเฮาเนี่ย เมืองบุญ เมืองบุญแต๊ๆ อะ กิ๋นตานก็ม่วน สัปปายะแต๊ แต่ก็ อยากกิ๋นหยังก็ได้กิ๋น ไปไหนก็ได้ไปนะ ยินดีแม่จันเด้อ ครับ ยินดีเจ้า ไหว้สาเจ้า เจริญปอน เอาละ ตุ๊ลุงพักเบรกไว้ก่อนเนาะ เดี๋ยวก็มาฟังกั๋นต่อ ก็เดี๋ยวจะเตสน์ธรรมนะ สังขารธรรมนะ เจริญปอน นาสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน จุ่งแป๋งใจ๋บานจื้นจอย ต๋ามบาทถ้อยกำธรรม อย่าจากกำน้อยใหญ่ คนนั่งไก๋จักจัง อย่านั่งหลังแลน คนนั่งหลังแลนหน้า จักเล่าหน้าเตียนขวาน ตังยาขวัญเมี่ยงหมาก จุ่งละพรากเป๋นหนก๋าน กุศลมากกว้างมาก่อสร้าง ตางตานศรัทธาหารอย่างเจื้อใจ๋ ใฝ่เอื้อตางดี กุศลมีน้อยมาก จักอุทิศฝากไปหายังผู้จุติต๋ายจากขันธาพรากกายา บ่ปิ๊กมาแถมเล่า ได้อาหารนาเต้าปอสอง ยังความขี้หมองเศร้าโศกวิปโยคโศกา แก่วงศาปี้น้องอันอยู่ในแห่งห้องเมืองคนนะ มัจจุราชต๋นองอาจ เตียงมาลาไล่ปาดอินทรีย์ ต๋ายเป๋นผีบ่ไหว บ่ว่าคนใบ้ญิงจาย คนมีสัมปัตติหลายมั่งเต้า เป๋นพญาเจ้ากษัตริย์ คนเครื่องกษัตริย์ คนเครื่องกาลำบาก คนตุ๊กข์ยากขอตาน คนสงสารโลกละเตียงต๋าย ความหน้ามรณา สัพเพสัตตาน้อยใหญ่ จุ่งฮู้แจ้งไขว้สัจจัง ว่าเกิดมายังจาตินี้ บ่อาจหลีกลี้ตางแก่ เว้นไว้ เว้นหนีแว่เสียไก๋ เปียตีพยาธิหลีกเว้นนาขาดตางต๋าย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้คืนวัน ได้เล็งหันถ้วนถี่เถิงความต๋ายตี้จักมาแก่เฮาลาไปนา คนโลกลาโลกา วันเกิดนั้นมานั้นไส้ เฮาฮู้ได้เป๋นหมาย แต่ว่าวันต๋ายมวยมอด ใผบ่ฮู้รอดวันใด พ่องก็ต๋ายตั้งแต่ในต๊องของแม่ พ่องก็ต๋ายยามเฒ่า พ่องก็ต๋ายยามน้อย พ่องก็นา พ่องอ่อนอ้อยเด็กขา พ่องก็มรณา เมื่อหนุ่มสีหน้าจุ้มหวั่นไหว พ่องก็มาต๋ายไปยามเฒ่า ว่าพ่องก็ต๋ายย้อนกรรมเก่าปามา พ่องก็มรณาย้อนพยาธิ ย้อนกรรมมาปาดตวยตัน กรรมใผมันสร้างไว้ตั้งแต่ไท้ปางหลัง จักมาปะปังตอบสายหื้อได้ร้ายและดี ความต๋ายนี้มีหลายหลากต๋ามกรรมวิบาก ใผมันจักมาตันจ๋องหอยจุใหญ่น้อยยิ่งจาย ต้านตังหลายหนุ่มเฒ่าฟังธรรมพระเจ้าไขจ๋า ความโศกาไหม้มาดจักก่อยขาดหายไปนั้นแหละนา มนุสสา อันว่าคนนานามวลหมู่ตวนนา กู้จายญิงต่างก็มาเปิ้งปิงอาศัยเซิงกั๋นไปมาจะจาย เฮาอยู่บ่ได้เอกา ตั้งแต่มาเมื่อก่อนเกิดมาสู่บ่อนเมืองคน ก็มีป้อแม่ต๋นตี้ไว้เลี้ยงลูกไท้สายต๋า จ๋นใหญ่มาแก่กล้าบ่หื้อต่ำจ๊าตกผาน แป๋งใจ๋บานเลี้ยงลูกผิดและถูกสอนปาน ส่วนจอมขวัญลูกเต้าก็ตอบแตนเล่าบุญคุณ จ้วยเกื้อหนุนป้อแม่อันเลี้ยงแต่น้อยมา ส่วนว่าครูบาและอาจ๋ารย์ได้ไขขานกล่าวจี๊หื้อฮู้ตี้กองดี สัพพะสิปปะมีมากน้อย ได้กล่าวถ้อยสอนปันตังสาย ปงปันปี้น้องมิตรแก้วป้องสหาย ตังผัวเมียหลายอยู่กู้ อันขึ้นสู่ลงหากั๋น กันว่าผู้ใดดับขันธ์คลาพรากจีวิตจากก๋ายา ก็ปากั๋นดาเลิกซากต๋ามเก๊าลากประเพณี กุศลมีหลายแหล่ อุทิศแผ่ไปหา เป๋นกตัญญูต๋ามากกว้าง บ่อาจอ้างกั๋นนานา มูลศรัทธามวลหมู่ จุ่งพร่ำฮู้สังขารว่า ฮู้จาติก๋านก่อเกิดบ่ประเสริฐนักหนา สังขาราบ่มั่นเตี้ยง ฮู้ความเหงี่ยงไปมาเป๋นตุ๊กขา บ่เหือดฮู้มีเกิดแก่เจ็บต๋าย สังขารตังหลายฮู้ปัดพราก บ่ป๊นจากสงสารตุ๊กข์ทรมานเหลือแหล่ อันเมื่อเปียติแผ่มาหา เตี้ยงมรณาจุผู้บ่เว้นกู้ยิ่งจาย ใผจักต๋ายไปก่อนละจากบ่อนโลกา ใผจักมรณาเมื่อซอยต๋ามกรรม จ่องหอยใผมันกรรมมาตันแล้วไส้ เตี้ยงจักได้เมื่อมรณา แม้นว่าพระผู้ต๋นเป๋นเจ้าก็ยังเข้าสู่นิพพาน ป๊นสงสารโลกใต้อันตุ๊กข์ไหม้นักหนา อนิจจังนั้นนาบ่มั่นบ่เตี้ยง มันอนัตตานั้นมันก็มาเป่าว้าง เฮาควรห่างหนีไก๋ ว่าจะว่าใส่ใจ๋กระตำบุญหื้อตานหนุน อย่าขาด มีศีลสะอาดรักษา ศีลนี้นาเป๋นเก๊านักปราชญ์เจ้าสอน จะสอนว่าเป๋นอาภรณ์เลิศแล้ว ปากาศแก้วตางผ่านได้เจยบาน ค่ำเจ้าบ่โศกเศร้าเครื่องกี่ กั๋นลานิกาพรากจีวิตจากเมืองคน เตียงเอาต๋นไปสู่ในตี้อยู่จั๊นฟ้า ย้อนว่าบุญศีลห้านำไปนั้นแลนา ตัสมา เหตุนั้นไซร้ คนโลกไตรญิง จายญิง จุ่งกะนิ่งเว้นขาดปาณาติบาตตั๋วหาญ อย่าได้ผานค่ำฆ่าสัตว์โลกลาโลกา อทินนา ขอใหญ่อย่ามักใฝ่ลักของ อย่ากาเมปองเล่นจู้ อย่ากล่าวอู้มุสา ตังสุราไออือน้ำเหล้า อย่าเอาเข้าหาตั๋ว จักปามัวเมื่อซอย บาปจ่องห้อยปายลูนนะ จุ่งกระตำบุญติดต่อรักษาศีล ก่อหัดใจ๋เป๋นอุปนิสัย ไปหน้าได้สุขแหล่งลาเมืองคนนะ สุขเมืองบนจั๊นฟ้า สุขไปหน้าเนรปาน บ่อย่าจะแลนา มูลศรัทธามวลหมู่อันนั่งอยู่ฟังธรรมนะ กระตำกำผ่องแผ้วดังได้แล้วของดี อานิสงส์มีเตี้ยงแต๊ ย่อมได้แน่จุคนคนนะ บุญกุศลมากกว้างอันได้สร้างดีงาม ขอจุ่งต๋ามไปหาผู้มรณะ กล้าพรากหลอนได้ลำบากตกผาน ขอผละบุญตานเยื่องนี้ไปรอดตี้เป๋นหมาย ได้ผ่านไปยกย้ายออกจากค่ายตี้ผาน หื้อได้เจยบานค่ำเจ๊า บ่มีโศกเศร้าเคืองกา แม้นเขานั้นนา อยู่ไก๋สุดวิสัยไปบ่รอด ขอต๋นนา ขอต๋นเต้ายอดมเหสักขา ต๋นผู้มีบุญญาหลายแล นำไปแผ่ไขจาโมตนากล่าวอู้ หื้อได้ฮู้ต๋ามมี แม้นว่าได้สุขีแล้วโสด ขอบุญไปโผดแถมเล่าได้ร้อยเต้าปันปุน เมื่อไปลุนสุดซ้อยดังจื้น ได้จื้นจ้อยเจยบานนะ สุขสำราญบ่ขาดในปราสาทเมืองสวรรค์ เป๋นนิรันดร์เตี้ยงเต๊าตุ๊กค่ำเจ๊าสวัสดี แม้นว่าบุญญาราศีมีมาก อันศรัทธาหากกระตำแล้ว บ่กล้าคาดแคล้วหนีหาย จุมมาศรัทธาหลายจุผู้ ย่อมจักได้บุญอยู่จุคนคน จักปาหื้อต๋นจ๋ำเริญไป ไปหน้ายามอยู่โลกลามนุสสา จักได้ตี้ข้าจื้นจอย ยามข้าคาดก้อยต๋ายหนี บุญญาราศีจักส่งอยู่ หื้อได้ว่าไปสู่เกษมใจ๋ เป๋นสันใดก็แล้ว อย่ากล้าคาดแคล้วเสียสิ้น เป๋นอาจิณกึ๊ดรอด อย่าได้ละตอดตางตานแด่เต๊อะ นิฏฐิตากิริยาอันกล่าวแก่ยัง สังขารธรรมกำสอน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อ้าว จบลงไป ศรัทธาญาติโยมตังหลาย สังขารธรรมนะ มีในต๋นตั๋วเฮานี่หมดเนาะ ในร่างก๋ายของเฮาเนี่ยนะ มีหยังจีรังยั่งยืน เกิดแก่เจ็บต๋ายนี่เป๋นธรรมดาเนาะ เอาปอนก่อนเนาะ วันนี้ก็ป้อเล้งณรงค์ กิตติวงศ์นะ ปูนสันตุ่นมือนะ เปิ้นว่าตานสุดวาสาเนาะตุ๊ จะลืมเอ่ยจื้อก่อน ก่อนเตสน์เนาะ เอาไว้ต๋อนเนี้ย เอาปอนกับป้อเล้งณรงค์กั๋นเนาะ ทำบุญอุทิศแผ่กุศลไปหาเหล่าญาติกาตังหลายเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว มรดกธรรมเนาะ ศรัทธาญาติโยมตังหลาย จบไปเป๋นอย่างเป๋นอย่างเนาะ ในรายก๋านสารธรรมยามแลง เปิงกับจื้อ จื้ออันของรายก๋านเนาะ สารธรรมยามแลงก็มีธรรมเตสน์พ่อง ธรรมเมืองพ่อง ธรรมบรรยายพ่องอีกอะเนาะ ชาดกธรรม แล้วก็ในนิทานธรรม อันนี้นิทานธรรมเนี่ยมันเลิงเนาะ พราหมณ์คนใดคนนึ่งเนาะ นะ เปิ้นว่าดำเนินความต๋ามพระธรรมบท ว่าครั้งนึ่งเนี่ย พระบรมศาสดาสัมมาสัมพุทธเจ้าของเฮาเนี่ย เปิ้นประทับอยู่ตี้พระเชตวัน ทรงปรารภพราหมณ์คนใดคนนึ่งเนาะ เป๋นต้นเหตุนะ ดังตี้ได้สดับมา ว่ายังมีทาสนะ ทาสของพราหมณ์ก่อนเนี่ย มีทาส ทาสฮับใจ๊ มีทาสของพราหมณ์คนนึ่งนะ อยู่ในเมืองสาวัตถี กรุงสาวัตถี ทาสของพราหมณ์เนี่ยนะ ก็คือไปได้ไปฟังพระสัทธรรมเตสนาของพระศาสดา ก็เข้าใจ๋ในรสแห่งพระธรรมเน่อ จึงหนีจากพราหมณ์นะ หนีจากเจ้านายโล หนีจากเจ้านายมาขอบวช มาบวชในสำนักของพระบรมศาสดา เมื่อบวชแล้วก็โดยว่าวิธี บวชโดยวิธีเอหิภิกขุอุปสัมปทา คือพระพุทธเจ้าเปิ้นบวชหื้อนะ แล้วก็ตั้งอกตั้งใจ๋บำเพ็ญบารมีไป บำเพ็ญเพียรไป ปฏิบัติแต๊นะ จ๋นว่าทำจิตภาวนาอย่างแน่วแน่ บ่นานเต้าใดก็บรรลุเป๋นพระอรหันตา โอ้ เปิ้นปฏิบัติแต๊เลยนะ ฝ่ายว่าพราหมณ์นะก็เซาะหานะ เอ๊ะ เซาะหาอย่าบ่หลดละ เอ๊ะ ทาสของเฮาคนนี้มันไปอยู่ไหนฮะ เอ๊ะนะ เซาะหาตี้ไหนก็ตึงบ่ปะเน่อ มีอยู่หั้นวันนึ่งเน่อ พระบรมศาสดาสัมมาสัมพุทธเจ้า เปิ้นก็ปาตุ๊ใหม่เนาะ ตุ๊เตียนเป๋นทาสของนายพราหมณ์อะนะ เข้าไปบิณฑบาตเน่อ ในกรุงสาวัตถี จะผ่อจะแม่นพราหมณ์ขึ้นมาหันใส่วะ ใส่หันอันลูกน้องเก่าตั๋วเนาะ ก็เลยวิ่งออกจากเฮือนมาเนี่ย วิ่งออกจากในเฮือนมาแล้วก็มาจับชายผ้าจีวร จับชายผ้าเหลืองของพระภิกษุ อันตี้เป๋นทาสเก่านั้นไว้ พระบรมศาสดาทอดพระเนตรหันฉะนั้นแล้วก็จึงตรัสถามว่า หยังกั๋นเนี่ยพราหมณ์ หยังกั๋น ไปจับชายผ้าเหลืองของตุ๊เจ้าใหม่อยู่หื้ออี้น่ะเนาะ พราหมณ์นั้นเลยกราบทูลว่า โอ้ ข้าแต่พระองค์พระพุทธเจ้าข้า พระตุ๊นนี้นะ ตุ๊เจ้าตุ๊นนี้นะ เกยเป๋นทาสของข้าพระองค์เน่อ อี้น่ะ พระบรมศาสดาก็จึงตรัสว่า ตึงฮู้ได้ทันทีว่า พระภิกษุนี่นะ พราหมณ์เอ้ย เปิ้นเป๋นพระอรหันตาขีณาสพแล้วเน่อนะ พราหมณ์ก็จึงวางชายผ้าจีวร แล้วก็เตรียมเนาะ ขอสุมาคำ ขอขมากับพระคุณเจ้าตี้บวชใหม่ เปิ้นเป๋นพระอรหันตาแล้ว ก็เลยปากั๋นนะ จัดตาเตรียมเนาะ ตึงราชบริวารตังหลายนี่ เตรียมภัตตาหารนะ ถวายภัตตาหารใส่บาตรกั๋นก่ะนะ พระบรมศาสดาจึงตรัสพระธรรมเทศนาว่า สังขารตังหลายนี่นะ พราหมณ์เอ้ย อย่างในธรรมเปิ้นเตสน์เจ้านั่นเนาะ เอ้ยเนาะ สังขารธรรม มันมีก๋านเกิดขึ้น ตั้งอยู่และดับไป นี่แหละคือสังขารนะ มันจะต้องมีแก่ มีเจ็บ มีต๋าย เป๋นธรรมดาสัจธรรมเน่อพราหมณ์เอ้ยนะ พระพุทธเจ้าแสดงธรรมไปว่าสังขารตังหลายนี่มันบ่แน่นอนนะ ของเฮาเนี่ย ของเหล่านั้นเนี่ย เป๋นไปในวันนึ่งข้างหน้า เฮาก็จะต้องจากมันไป มันก็จะจากเฮาไป สังขารนี่นะ เมื่อจบพระธรรมเทศนาแล้ว พราหมณ์ ก็ได้บรรลุเป๋นพระโสดาปัตติผล นี่ จบเรื่องพราหมณ์คนใดคนนึ่งเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ เปิ้นเขียนไว้นะ เอวังนี่นะ ก็จบลงไปแถมเรื่องนึ่งเนาะ แถมเหอะ เบือตุ๊ลุงก็เซาะหาแต๊วันนี้ ทำก๋านบ้านแต๊นี้ซะนะ นะ เพราะว่าพูกเจ๊านี่ก็ยังจะออกอยู่ลูก เนี่ย มันบ่ใจ้ว่าธรรมดานะลุงเอ้ย ก๋านตี้มานั่งอู้นั่งจ๋านะ ต้องเตรียมพร้อม เตรียมความพร้อมนะ ก็มีกั๋นน่ะ เอาธรรมมาพ่อง นิทานมาพ่อง ต้องเล็บนะ ตุ๊ลุงมันอ่านหนังสือจ๊า อ่านหนังสือยากเนาะ มันจบสูงแล้วไปปายเป้าไปต๋าน เอาหั้นหน่อยนี่หน่อยก็ เอ๊ะ นี่นะ ผ่านไปเป๋นวันเป๋นวันเนี่ย เอามาเป๋นกู้เป๋นกีม เล่าสู่จู้กั๋นฟังเน่อ ศรัทธา ไปว่าตุ๊ลุงมาสั่งมาสอนเน่อ เล่าสู่จู้กั๋นฟังเยียะนะ ในฐานะตี้ว่า ได้ฮับฉันทานุญาตหื้อมาแตนครูบาอาจ๋ารย์นะ สนองงานครูบาอาจ๋ารย์เยียะกะ ศรัทธาอยู่ตางบ้านตางจองก็ฟังกั๋นไป ก็จะต้องเล็บเลง เอ๊ะ อันใดดีจ๊า อันนี้อันใด เอาธรรมใดมาเตจ๊า เยียะนะ เซาะหา ตังนิทานธรรมพ่องก้า ชาดกพ่องก้า เตื้อก็คุ้นในอินเทอร์เน็ตตี้เปิ้นส่งมาพ่องก้า ไอ้น่ะ เอามาเล่าสู่จู้กั๋นฟัง หื้อปี้น้องศรัทธาได้หายงอมหายงันกั๋นไป บางเตื้อบางตี้ก็เล่า อันประกาศข่าวสารงานบุญพ่องก้านี่ ข่าวสารงานบุญนี่ก็มันก็ตึงมีหื้อกู้วัดอะเนาะ แต่ว่าเดี๋ยวนี้ก็เสกมาพ่องอันเน่อ งานเดือน12นี่นะ กิ๋นหั้นตานนี่นะ สลากฮากไม้ ก็แล้วกั๋นไป เป๋นอย่างเป๋นอย่างไป แต่ว่านี่ก็ ปุ้นก้าวัน ตี้ 11กั๋นเนาะ ตี้วัดพระบาทตากผ้าเน่อ อันนี้ละแวกใก้เคียงเฮาได้ยินคืนนี้อยู่เนาะ ปี้น้องศรัทธาญาติโยม 11 ตุลานี่ก็ ตี้วัดพระพุทธ ก็วันนี้กั๋นเนาะ ตุ๊ลุงก็ได้ วันนี้ก็ แล้วก็คณะสงฆ์ก็ไปปุ้นน่ะเนาะ หลวงพ่อก็ไปตี้ลำปาง เนี่ย ศรัทธาญาติโยมเนาะ ก็ยังมีแถมหลายตี้อยู่นะ 14 นี่ก็โขงเป๊ากั๋นเนาะ 14 นี่นะ ตุลาเนี่ย วันเดือนดับปอดีเนาะ แล้วก็ปุ้นนำเตื้อเน่อ หนองโยงกั๋นละม่ำเจ้าเนี่ย วัดหนองโยงนะ วัดหนองโยงก็ตำบลหนองโยงเหมือนกั๋นเนาะ แฮม 15 ค่ำ พร่ำว่าตรงกับวันเสาร์ตี้ 14 ตุลาปอดีเนาะ ปออยู่จะตานสังเนี่ยกั๋นเนาะ เอาตานตุ่นเงิน ตานตุ่นเงินนะ เวลาก็ต๋ามสะดวก แต่เจ๊านี่ก็ตังพระคุณเจ้ากับ โชเฟอร์เอาใบนิมนต์ เอกสารเวลามันอยู่เวทตุนเนี่ยก็เปิ้นมาเปิ้นไปก็บ่ได้ฮู้เอ๊ะนะ เปิ้นมานิมนต์นี่สังฆาเอ๊ะ เจ้าก็ตังอำเภอเปิ้นก็มายืมอาสนะ 10 โต ผ้าคลุมแถมเอ๊ะ ตุ๊ลุงก็จัดหื้อเป๋นอย่างเป๋นอย่างเนาะ ตี้กราบพระใก้นะ เปิ้นก็จะมีงานในหลวงรอเก้านะ วันตี้ 13 ก็หาได้ ตี้อำเภอดอยหล่อเนี่ยก็ในทุก เขตอำเภออะนะ ทั่วประเทศไทยอะ เนี่ย ก็เลยจัดหื้อเปิ้นเอ๊ะนะ ศรัทธาญาติโยม เพราะว่าตุ๊เจ้าก็มีบ่หลาย ตุ๊น้อยเขาเปิ้นก็ไปเฮียนหนังสือ มจร เอ๊ะ เณรเขาก็อยู่กุ่มใผกุ่มมัน เขาอยู่กุฏิโลหมดนะ มันออกมาซะเตื้อก่อน มันในแม่นหน้าไม้กำ เดี๋ยวเปิ้นปิดเทอมอยู่หลวงเนาะ เปิ้นปิดเทอมอยู่ เขาก็อยู่ใผอยู่มันกั๋นไปนะ แลงมาก็ล้างถ้วยตกปิดโตนะ อันก๋านเขานะ อ้าว ศรัทธาญาติโยมตังหลาย เปิ้นว่าจีวิตนะ เปิ้นว่าความเป๋นคนดีของคน ปิ๊กจะหื้อว่าคนดีนี่ปิ๊กจะหื้อไว้นะ คนดีเนี่ยผ่อง่ายก่ะ ผ่อยากเหมือนกั๋นนะ แต่คนบ่ดีนี่ผ่อง่ายเนาะ ศรัทธาเนาะ คนบ่ดีนี่ผ่อง่าย ลักเล็กขโมยน้อยก้านี่ ขี้คร้านก๋านงาน คบเปิ้นคบฝูง กิ๋นกิ๋นแอ่วแอ่ว คำป้อคำแม่นี่คนบ่ดีละ คนพาลเนาะ แต่อันนี้ความเป๋นคนดีของคนเนี่ยมีห้าอย่างเนาะ นึ่ง เป๋นลูกตี้ดีของป้อของแม่ อันนี้แน่นอนกั๋นเนาะ ลูกตี้ดีของป้อของแม่นี่ก็คือว่าเป๋นคนตี้ว่านอนสอนง่าย เปิ้นว่าอยู่ อยู่ เปิ้นว่าไป ไป บ่ลึกบ่หนา เป๋นคนเอาก๋านเอางานจ้วยเหลือป้อแม่ ฮ่ำเฮียนศึกษาก็จ๋นว่าได้เป๋นเจ้าคุณนายคุณ อันนี้ถือว่าเป๋นคนดีของป้อของแม่นะ บ่เสียแฮงตี้ป้อแม่ขาย ขายหยัง ขายไฮ่นาป่าตาง ส่งฮ่ำส่งเฮียน สอง ลุงเอ้ย เป๋นศิษย์ตี้ดีของครูบาอาจ๋ารย์ นี่ ลูกศิษย์ลูกหาตี้เฮาอยู่กับครูบาอาจ๋ารย์เนี่ย อย่างว่านี่ฟังอาจ๋ารย์ต้านพระครูสิริธรรมบัณฑิต เปิ้นว่าเกยมาอยู่ตี้วัดพระพุทธบาทตากผ้า เปิ้นมาเฮียนบาลีเนี่ยนะ มาก็มาเซาะหาก่อนเนี่ย พระบาทตากผ้านี่นะ วัดพระบาทตากผ้า บ่ใจ้ว่ามาแล้วเข้าคุ้นโค้มาอยู่เลย บ่ใจ้นะ อย่างอาจ๋ารย์ไมตรี ขเวชโก เปิ้นว่านะ เปิ้นต้องสอบเข้ากั๋นนะ สอบพื้นฐานหลักอันเข้าก่อนนะ เพราะพระเณรก่อนมันนักอะ เปิ้นก็ โอ้ เปิ้นว่าตี้มันเป๋นแหล่งตี้ศึกษาบาลีอะเนาะ เนี่ย ครูบาอาจ๋ารย์เปิ้นก็มาศึกษา มันเป๋นนักธรรมบาลี ตี้นี่นะ ตี้วัดพระพุทธบาทตากผ้าเนาะ เอา แล้วก็ข้อต่อไป ศรัทธา ข้อตี้สาม เป๋นเปิ้นตี้ดีของเปิ้น เปิ้นตี้ดีเป๋นจะหื้อบ่องนะ ก็เปิ้นตี้ดีก็ปากั๋นไปหาปูหาป๋า เออ บ่ใจ้ ก็เป๋นเปิ้นตี้ดีก็คือเป๋น เรียกว่ากัลยาณมิตร เป๋นเปิ้นตี้ดี จักจูงกั๋นไปตางตี้ดีโลเนาะ ไปทำงาน สร้างสังคมตี้ดี เปิ้นมีกิ๋นมีตาน มีก๋านมีงานตี้ไหนก็ไปจ้วยเปิ้นเนี่ยก่ะนะ เปิ้นฝูงตี้ดีก็จ้วยกั๋นนะ เป๋นกัลยาณมิตร ฮักกั๋นแปงกั๋น เป๋นเปิ้นเป๋นฝูง เปิ้นฝูง เป๋นเปิ้นเดียวเสี่ยวซี้กั๋นนี่นะ ศรัทธาญาติโยมนะ เป๋นเปิ้นกั๋นนี่ก็บ่ใจ้ยากนะ เปิ้นก็มันก็มิตรแท้มิตรเทียมเปิ้นมีโล มิตรนี่ก็คือว่าอันนี้ อย่างมิตรบ่แต๊นี่เป๋นจะหื้อนะ ว่าบุคคลแปดจ๋ำพวกตี้คบไม่ได้ ตี้ไม่น่าคบคือ หนึ่ง เที่ยวปล่อยข่าว สอง เฝ้าจับผิด สาม คิดทำลาย สี่ ใจอคติ ห้า ตำหนิผู้อื่น หก จุดยืนไม่มี เจ็ด อิจฉาริษยา แปด วาจากลิ้งกลอก นี่ อันนี้คบบ่ได้ อันนี้บ่ใจ้เปิ้นแต๊ เป๋นเปิ้นเทียมเนาะนะ เป๋นเปิ้นตี้ดีต้องเป๋นกัลยาณมิตรตี้ดีเนาะ ข้อตี้สี่นะลุงเนาะ เป๋นพลเมืองดีของชาตินี่ เวลาว่าติดทหารกานี่ เฮาก็หนีทหารนี่นะเนาะ เป๋นพลเมืองดีของบ้านของเมือง เป๋นพลเมืองดีของชาติ เป๋นผู้ตี้ว่า แต่ว่าเป๋นพลเมืองดีของบ้านของเมืองเฮาก็คือหมายความว่าเป๋นคนดีของสังคมนะ เป๋นคนดีของสังคมต่อไป ฉะนั้น ข้อตี้ห้าสุดท้ายนะ เป๋นพุทธศาสนิกชนตี้ดีของศาสนา อันนี้แน่นอนกั๋นเนาะ เป๋นศาสนิกตี้ดีอะนะ คือเข้าวัดเข้าวาเอ๊ะกั๋นเนาะ เข้าเถิงธรรมไป วันศีลวันธรรมก็ไปวัดไปวานะ แต่บ่าเดี่ยวนี้คนหนุ่มคนกำนี่ก็เริ่มเข้าวัดกั๋นก็มีนะ เข้าวัดเข้าวานี่ ปฏิบัติปัดโปกวาดเผว ซ้ำเตอก็มากวาดวัดกวาดวาอี้ก็มีนะ ฉะนั้นก็ อันนี้ก็คือเป๋นข้อคิดเล็กๆ น้อยๆ เอามาอู้มาจ๋ากับป้อออกแม่ออกศรัทธาญาติโยมนะ ตี้อยู่กั๋นตังบ้านตังจอง ท่ามกลางฝนตกเอิ่นไปแล้วเฮ้ยหลวง ฝนอะเอิ่นไปแล้ว มันจะตกจะดี เดี๋ยวนี้ยั้งไปแล้ว ยั้งหื้อก้ำก็ดีเนาะ ก็หมายความว่า วันนี้ก็บริหารเวลามาก็มีหลวงพ่อกฤษ พุทธอุทยานปางโม่ เชียงดาว ก็ตักมาเป๋นสายแรก แม่จันทร์ศรี สุขาแจ่ง โหรินฝาง แม่ศรีทร หนองบัว ไชยปราการ แม่อุ้ยอิน แม่สาบ สะเมิงเนาะ แล้วก็แม่น้อย บ้านท่าโทก ลำปาง ปอถนัด บ้านโขงเป๊า จอมต้อง หมู่ 4 นี่นะ แม่แดงจากแม่แจ่มปู้นเน่อ ป้อหลวงวิน สันขี้เหล็ก เวงป่าเป้า รวมแม่อำไพ กลองลาด จ จากแม่คือดอยสะเก็ด นี่ แม่ศรีกูล ตันตุละ บ้านหนองล่อง ลำปาง แม่จันเรือนใส เวียงตะก๋าน เจ้าได้อยู่ 11 สาย ก็สายขึ้นเหมือนกั๋นเน่อ แต่รอบสองนี่มันบ่ขึ้นสักเต้าใดนะ เดี๋ยวจะตักตังไลน์แถมหน่อยนึ่ง เปิ้นมาเข้ามากำลุน เจ้าตุ๊ลุงว่าค้างไว้ว่าอัน พระคุณเจ้าเนาะ ตี้จะฮอมขอบฮอมโคฮอมของนะ ตี้เป๋นถ้วยหวานจานจ้อนหยังต่างๆ นะ มันจะฮอมกับตุ๊เจ้า ศรัทธาก็ฮอมได้นะวะนะ ศรัทธาตังหลายก็ฮอมได้ จะเป๋นหยัง ข้าวสารเป๋นอัน 5 กิโลนะ ก้ามยังไงนะ ข้าวสารแป้งเนาะ ศรัทธาเนาะ มีหยังก็เอามาหื้อมาฮอมกั๋นเน่อ ตี้เปิ้นจะแจกรางวัลนะ รางวัลคนฟังธรรม วันตี้ 22 ตี้วัดพระธาตุโขงขาวเน่อ เอาไปฮอมตี้วัดของเฮาก็ได้นะ วัดเจ้าคณะตำบลเนี่ยนี่ วันนี้ก็มีอยู่สามสี่รายละ ต้านพระอธิการจิต อนาลโย วัดพระธาตุดอยหล่อนี่ก็เอารถถีบมากั๋นนะฮะ แล้วก็มีอันนั้นน้ำสีถังใหญ่อะเนาะ ผงสะโค ต้านอนุชา ตุปิไกก็เอาข้าวสารมานะ หกเจ็ดกระสอบก่อนนะ แต่ต้านนั้นพระอาจารย์สมชาย ธรรมทินโนนะ วัดไร่พัฒนารามก็เอาแบรนด์กระเช้า แบรนด์กระพัดลม ก็หยังหลายอย่าง เอามาฮอมตี้หลวงพ่อน่ะ ตุ๊ลุงก็จดเช็คไว้หมดอะ จดเช็คไว้เนาะ เอาแล้ว เมื่อว่าเปิ้นโทรเข้ามาก็จะฮับสายแล้วเนาะ ศรัทธารอบสอง พวกเจ้าตึงปะกั๋นอยู่เนาะ ตี 3 เจริญปอน นมัสการเจ้าตุ๊ลุง รายงานตั๋ว แม่ศรีวรรณ บ้านกลางดงเจ้า แม่ศรีวรรณเนาะ เจ้า แม่ฟังอยู่เน่อ บ้านกลางดงเนาะ เจ้า จากเมืองปางแม่เนาะ เจ้า ฟังจากบุญญาวาสเนาะ เจ้า เป๋นก๋ำลังใจ๋เน่อ ขอบคุณแม่ศรีวรรณเน่อ สาธุ สาธุ อนุโมทามิ อ้าว สายต่อไป เจริญปอน เจริญปอน ฮัลโหล ติดแล้ว ฮัลโหล เฮ้อ อ้าว เข้ามาใหม่ก็ได้นะ 0899556506 นะ อ้าว สายต่อไป เจริญปอน ข้าพเจ้าเจ้า ตุ๊ลุงฟังเน่อ บุญญาวาส ลำปางเจ้า เออ แม่หยังฮะ แม่ซ้อนน่ะ เออ แม่ซ้อนฟังบุญญาวาสปู้นนี่ เจ้า โอ้ ชัดเจน บุญญาวาสปู้นนี่ ตางานลำปางว่าแม่อยู่เมืองลี้ปู้นน่ะเนาะ เจ้า ชัดเจนดีเจ้า โอ้ แม่หวา เจ้า เจ้า เออ เปิ้นว่าตางปู้นฟังชัดเจนนะ เจ้า ชัดเจนดีเจ้า เออ ฟังอย่างนี้เนี่ย เออ เปิ้นก็ฟังกั๋นหลายอยู่ก้า บอกเปิ้นก้าฟังปู้นเน่อ ฟังบุญญาวาสเน่อ เอ้ยก้า เป๋นน้องเมืองลี้ เจ้า โอ้ ก๋ำลังใจ๋ตุ๊ลุงเน่อ เจริญปอนเน่อ อนุโมทามิ สาธุ เจ้า สาธุ เจ้า แม่ซ้อนนี่เปิ้นอยู่แม่หวางปู้นน่ะ มันนาทรายปู้นน่ะดู แม่หวางนาทรายลี้ปู้นน่ะ เปิ้นฟังงานบุญญาวาสได้ยินชัดเจนว่ะ ปี้น้องเมืองลี้ก็ไหลไปเน่อ 104.5 เออ 106 อะเนาะ 106.50 เน่อ กูเตอเปิ้นฟัง 104 นะ แม่ซ้อนนี่เปิ้นฟัง ใผหันได้นะ อย่างปะหลวงวินนั่นก็เปิ้นฟังได้ มันโดดข้ามได้จั่งใดหมู่นะ แล้วก็อันนี้เปิ้นฟังบุญญาวาสได้ บอกเปิ้นกั๋นได้ แม่ซ้อนเน่อ บอกเปิ้นก็ฟังปู้นน่ะ วัดบุญญาวาสนี่ก็ เจริญปอน อนุโมทามิ รอบสอง อ๋อ หลวงพ่อกฤษเนาะ ไปประชุมมา ไปประชุมมาแล้ว ปางโมก รู้จักไหม ปางโมก ปางโมก ปิงโค้ง เออ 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 เขาทำประชุมก้า หลวงพ่อ เออ เนี่ยไปประชุมมา เขาได้พระครูเนี่ยได้วิชา อ๋อ ดีก่ะ ดีก่ะ ได้รับเป็นพระครู วัดบางปะกง แต่ก็มันสอบยากเขาบอก เนี่ยคือยังไม่ได้ทำพิธีกรรมเลยมั้ง นึกว่านัดอีกทีนึง อ๋อ ดีก่ะ ที่ 12 นี่เขามีงานอะไรเขาก็ไม่รู้ ไม่ได้ไป ได้มา 300 อ๋อ พอดีก่ะ โธ่ ตกรางวัล 300 แล้วเนี่ย โธ่ รางวัลขั้น แค่รางวัลขั้นต่ำ โอ้ มันช่วยได้นะอาจารย์ ดีอะ ดีอะ ผมไม่ไหว ไม่แย่เลย ตอนเนี้ยช่วงนี้มันยังไงไม่รู้ มันตัน ตื้นตัน ดีก่ะ ดีก่ะ ไหว้สาเจ้า อ๋อ ครับ ไหว้สาครับ ถวายความเคารพหลวงพ่อครับ หลวงพ่อกฤษพุทธอุทยานปางโม่เน่อ แม่ ปุ้นนั้นน่ะ อันเจียงดาวเนาะ 089 955 6506 วันนี้ก็ศรัทธาญาติโยมก็ฟังกั๋นไป จบจากตุ๊ลุงแล้วก็ฟังครูบาอาจ๋ารย์ตังปุ้น เวงป่าเป่าจะ อันปุ้นอะ ลำปางกั๋นเนาะ ตุ๊ลุงก็ติดต๋ามฟังนะ ปี้น้องศรัทธา ตังลำปางเนาะ ครูบาอาจ๋ารย์หลายต๋น อาจ๋ารย์ต้านพระมหานพดล สุวรรณเมธี เปิ้นเป๋นประธานน่ะ เปิ้นเป๋นเจ้าคณะอำเภอวังเหนือตวย ต้านพระมหาสมชาติ ชาตปัญโญ พระครูสิริธรรมบัณฑิตกานี่ ต้านพระครู มหา ด็อกเตอร์มหาบวรวิทย์กาเนี่ย แล้วตุ๊ปี้เก๋เขานะ ตุ๊ปี้จ้อยเขานะ เจริญปอน กราบไหว้สาเจ้าลุง อ๋อ แม่หลวงสายฝนน่ะ เจ้า ฝนเนี่ยล่ะ ฝนน่ะ นี่เหรอ ปล่อยๆ ไปเลย พอมานี่ก็เลยเริ่มมาแล้วฮะ เขาก็ ปรับ แล้วก็มืดมาทั้งนั้นแหละ โอ้ วันนี้ตกขนาดเลยวันเนี่ย ถ้าตกอย่างนี้หลายๆ วันนี่มีหวังท่วมแน่เลย โอ้ แต่กับน้ำปิงนี่ โอ้ จะออกฝั่งเนี่ยไงอะ เดี๋ยวมาเล่ามันปีแล้วมันก็ ก็นั่นกะ เดี๋ยวก็ท่วมสวนตัวก็เสี้ยงเปียงเอียวอะ เออ มันได้ฮดน้ำแต่มื้อเนาะ นะ เน่าอย่าเน่านะ เออ ได้ ได้เนาะ เจ้า ก็มันนอกมื้อน้ำได้แหละ น้ำจะตกเนาะ ขอบคุณแม่หลวง เออ อนุโมทนา สาธุ สาธุ หนองผาขาวเนอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุงเจ้า นี่แม่นิตยา จินดาสุข แขวงหัวลิน ลำปางนะเจ้า อ๋อ แม่นิตยา นามสกุลหยัง จินดาปุกฮะ แขวงหัวลิน ลำปางเจ้า แจ้งจินดาปุกเอ้ยเนาะ จินดาปุกฮะ จินดาปุก เออ แจ้งหัวลินฝางก็มีนะ อันนี้ก็มีเนาะ อันนี้ลำปางนะเจ้า อันนี้ลำปางนะเจ้า เออ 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 แม่นน่ะ ฟังตั้งแต่เจ๊าเลยเจ้า เออ ดีก็ ลูก ดีก็ จากงานศพมา มาเปิดเนาะ ไปงานศพก็ฟัง ไปงานศพมาเจ้า ชัดเจนเนี่ยนะ ฟังงานพระป่า เนี่ยนะ บุญญาวาสเนาะ เจ้า ฟังจากบุญญาวาสน่ะ พระมหาสมชาตินะ แม่เขาฮู้จักเปิ้น เออ เปิ้นออกรายการดีเหรอ เจ้า เออ ดีอะ เจ้า ยินดี เป๋นก๋ำลังใจ๋หื้อเน่อ ตุ๊ลุง สาธุ สาธุ อนุโมทามิ เจ้า เจ้า ไหว้สาเจ้า อัน ก็วันพูกก็วันพัดอะ รายการคิวตุ๊ลุงโดยตรง บุญในรายการตุ๊ลุงโดยตรงนะ ก็จะได้ค้นคว้า เซาะหาน้ำธรรมก้าแหละ เซาะหาธรรมบรรยายก้าเอกอะ จะเตสน์เนี่ยแม่โบราณ โบราณจำปาอิ่มเขา เจริญปอน โกยขอรีพายตลาดตะวายสายบัวตะนาว มาแล้วแม่ตุ๊ลุงเจ้า แม่จันโสม เจ้า มา นอนได้ห้าแปดตื่นไปแม่ อ๋อ เจ้า มา หลัง เดี๋ยวนี้วันนี้อานาขึ้นมา ยังจับพอดี ตังกาดแม่สาว เออ ชัดเจนเนี่ยเนาะแม่เนาะ เจ้า ชัดเจนดี หื้อกำลังใจ๋เน่อตุ๊ลุงเจ้า โอ้ นมัสก๋านเจ้า อนุโมทนา บุญกำบุญจู สาธุ สาธุ แม่อายมาละ เจริญปอน กราบนมัสก๋านเจ้า แม่บัวไขเด้อ แม่บัวไขเนาะ แม่บัวไขบ้านโฮงหัวจ้าง เออ ชัดเจนนะแม่เนาะ ชัดเจนดีเจ้า อยู่ตำบลพระบาทนี่นะ ยินดีนักๆ เด้อ บุญฮักษาเนาะแม่เนาะ เจ้า โอ้ สาธุ สาธุ วันนั้น วันนั้นก็เหมือนว่าไปอยู่ก็ได้ยินท่านมหาประกาศอยู่แล้วเนาะ เตียนลำปาง เจริญปอน นมัสก๋านเจ้าตุ๊ลุง แม่ติ๋มเจ้า ฮะ แม่ติ๋มอะ เจ้า แม่ติ๋ม แม่ศรีเจ้า ฮะ แม่ศรีไหน เออ ศรีลำปางเจ้า เออ แม่ศรี เออ ลำปางอะ อยู่ลำปาง เจ้า แม่ศรีฟังเจ้าละก้า ฟังตะกี้เลย งานมาตะกี้นี่ ไปงานนะ เจ้า เออ ก็บ่ยาก ฝนตก เออ ต๋อนนี้ก็ตกอยู่นะ ได้ฟังหน่อยเดียว เออ ต๋อนนี้ก็ตกนะ ยั้งไปพ่องละ ซาเม็ดไปพ่องอ่ะ เจ้า ยินดีแม่ศรีเนอะ เจ้า จากลำปาง ลำปางมาทางสายนึ่ง 089-955-6506 วันพูกก็ประกาศข่าวสารงานบุญครูบาอาจ๋ารย์เนาะ เรื่องตักบาตรเทโวโรหณะหลายวัดเนาะ นะ หลายวัดหลายวาตี้เปิ้นจะมีงานวันตี้ 30 เนาะ วัดเกตการามก้าอี้นะ พูกก็ประกาศรายละเอียดเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่อยู่ลำปางเนาะ แม่พิสมัยเจ้า บ้านนางแลเจ้า อ๋อ แม่พิสมัยเนาะ ลำปางนางแล ตี 3 แม่ก็เปิดฟังน่ะ พอ อันอย่างนั้นตุ๊ลุงบอกตันเปิด ที่จะฟัง 3 โมงเจ้า แม่ฟังอยู่ ตี 3 โอ้ ขอบคุณหลายๆ เน้อ ฟังไปเนาะ เจ้า ยินดีเน้อแม่เน้อ สาธุ เป๋นก๋ำลังใจ๋นะเจ้า อนุโมทนา ตุ๊ลุงก็เป๋นผู้ตี้เผยแผ่กำยองนะ อนุรักษ์ภาษาเนี่ย ฟังเปิ้นก็ฟังบ่ฮู้เรื่องเนี่ยนะ ก็อดเอา เจริญปอน เจริญพร สวัสดี สวัสดี ป้อหนาน ป้อออก อยู่ไหน อยู่ลำปางครับ ป้อหยัง อยู่แม่ทะ อยู่แม่ทะ ป้อหยัง ป้อหนานหยัง ป้อจำรัด ใจ๋มาครับ อยู่แม่ทะ โอ้ ป้อจำรัดดูนี่ ใจ๋มา อยู่แม่ทะเนาะ ครับ ครับ ฟังตึงวันเน้อ หลวงป้อ ดีก่ะ ดีก่ะ โอ้ ดีแล้ว ฟังติ๊กๆ พวกเจ้าก็มาอยู่ พวกเจ้าก็ฟัง แมลงก็ฟังเนาะ ครับ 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 ฟังอยู่ นี่หลายเน้อ หลวงป้อครับ โอ้ ขอบคุณหลายๆ เน้อ ป้อจำรัดเน้อ ครับผม สาธุ โอ้ ลำปางมาหลายสายเน้อ แถมสายตอนใดจ๊ะ แววลำปางแล้วตอนใด เจริญปอน นมัสการเจ้า ตุ๊ลุง ตกนะเจ้า อ๋อ อันนี้แม่สุแก้วอะ เจ้า ฝนก่ำลังตก แม่สุแก้วเนาะ เจ้า ศรีโพธาราม เจ้า ฟังทุกวันแต่บ่ตันเปิ้น เต้นแล้วเหรอ เต้นแล้ว เต้นแล้ว โอ้ ก็เป๋นอย่างเนาะ ก็เป๋นก็ได้ เจ้า เต้นวันนี้ก็พูกแหมอะกะ เจ้า ฝนตกขนาดเลย ฝนตกก่อน อันนี้ก็ตกนะกะ เดี๋ยวนี้ยังอ่อยอยู่นะ มันจะตกหนัก โอ้ อันนี้บ่อ่อยเนอะ อันนี้บ่อ่อยเจ้า บ้าๆ เลยเจ้า ดีแล้ว ดีแล้ว จุ่มเย็นนะ เจ้า ดู เจ้า ถ้ามันฮ้อน เจ้า ยินดีแม่สุแก้วหลายๆ เนอะ เจ้า นมัสการเจ้า สาธุ แม่สุแก้ว ศรีโพธาราม สารภี เอิ้นไปตังป้อหนานสายัณโดยเน้อ นักปราชญ์นะ ปี้หนานปึ้งเนาะ ฟังอยู่เหรอ เอาละเนาะ ศรัทธาสมควรเวลา ตุ๊ลุงก็ขอยกหูไว้ก่อนเนาะ เพิ่มเติมเจ๊านี้มาแถมโดดโลมเป๋น 22 สายกั๋นเนอะ ก็ต๋อนสุดท้ายนี่ก็มีแม่ศรีวรรณ บ้านกลางต้งเนอะ กลางต้งก็ลำปางปู้นนะ แม่ซ้อน แม่หว่างนาทราย แม่หว่างบุญนะ อำเภอลี้ เปิ้นฟังอยากบุญอยากวาดว่ะ โอ้ ชัดเจนดีนะตุ๊ลุงนะ บอกหื้อเปิ้นตังหลายเนอะแม่เนอะ ฟังหั้นไหลไปหั้นไหลไปหั้น เลขหยังก็บอกเปิ้น หลวงพ่อกฤษ ปางโม่นี่เปิ้นรอบสองเนอะ แม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหลายปิ้ง หนองผาขาว แม่นิตยาบุญ จินดาปุก โอ้ นี่ก็แจ้งหัวลินลำปางเนอะ นี่เปิ้นก็ฟังอยู่ แม่จันสมมณีจากหลังกาดแม่สาว ป้อแม่อายเปิ้นนี่นะ แม่บัวไขโทกหัวช้างลำปางนะ แม่ศรีจากลำปาง โตยแม่พิสมัยจากลำปางนางแล บ้านนางแลนะ ป้อจำรัดก็อำเภอแม่ทะลำปางก็ฟังตึงวัน เมื่อเจ๊าก็ฟัง เมื่อแลงก็ฟัง ฟังกู้ตุ๋นกู้องค์นี่นะ แม่สุแก้วศรีโพธารามจากอำเภอสารภีนะ ได้อยู่ 22 สายเนาะ ขอขอบคุณอนุโมทนาเนอะ กับศรัทธาญาติโยมตังหลาย ตี้ได้มาฟังกั๋น วันนี้ก็มาจัดแตนเปิ้น ก็อาจจะบ่ม่วนเหมือนเปิ้น เหมือนเจ้าของเปิ้นจัดเนาะ ก็อดฟังกั๋นไปนะ เพราะว่ามาตกมาแตนเปิ้น วันพูกก็ฟังกั๋นแถมใหม่ วันพูกฟังใผ ก็วันพูกก็ต้านมหาสมชาติกั๋นเนาะ วันพฤหัสนะ ต๋อนแลงนี่นะ ต้านมหาเปิ้นก็จะมาออกรายก๋านวันพฤหัสเนอะ ตุ๊ลุงก็ออกต๋อนเจ๊าวันพูกนะ ตี 3 ตี 3 ตี 4 ฟังสถานีแต่ละคืนนะ อ้าว ขอบคุณกู้เสียงกู้สายเนอะ ขอบคุณเจ้าของสถานีดีเจเนี่ยตวยเนาะ นำรายก๋านจากลาศรัทธาไปก่อน โจคดีมีชัย เหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง